ครับ จันทิพย์กับน้องพรรณีขอเอาเสียงซอนะครับ เอามาซอไห้ซอฮอม หื้อเป๋นสิริมงคลนะครับ กับต๋นกับตั๋วนะครับ ปี้น้องทุกท่านทุกคนเน่อ ยกตี้สอง คู่ตี้สอง สวง เสียยามเมื่อดอกไม้บาน ก๋านกิ๋นก๋านตานของปี้น้องได้เกิด วันนี้วันดีประเสริฐ เป๋นวันบ่เกิดสมบัติมหาศาล น้อมไหว้ เสียยามเมื่อดอกไม้บาน ก๋านกิ๋นก๋านตานก็ปี้น้องได้เกิด ณ วันนี้วันดีประเสริฐ วันดีล้ำเลิศ เปิ้นจะได้จัดงาน 10 นิ้วยอมือกราบพระแก้วรัตนตานะ มีตังสามประก๋าน พุทธคุณัง ธัมมคุณัง สังฆคุณัง ยกมือสานกราบน้อม ท่านเจ้าคุณสุวรรณเมธี จันทิพย์พรรณี ยกมือสาสาน ตั๋วห้องก็เป๋นวันดีสีสยเป๋งวะ เป๋นวันชัยมงคลดิษฐี ฤกษ์ก็ตึงงามยามก็ตึงดี จะทำนาพิธีหื้อเป๋นตี้เรียบร้อย ไปนิมนต์สังฆะพระสงฆ์ ทำก๋านมงคลหื้อหมดสยเป๋งปอย ท่านจะจัดงานกิ๋นตานบ่าน้อยเรียบร้อยกู้ยัง ปันปู่ป้าอาลุงมาทำบุญตักบาตร ทำบุญนางร่วมชาติตักบาตรนางร่วมขันนะ วันนี้วัดเฮามีงาน จะกิ๋นจะตานมาตึงเนืองตึงตาย ก๋านงานมีสมณสงฆ์อารามห้วยม่วงใหม่ นี่ละเนาะ บ่ฮ้อง ไหว้สาครูบานะครับ วันตากุศลผลบุญกู้สิ่ง ขอหื้อมันนาได้ลิงก็ได้ไหลมาหา ฝูงตายกและตังยีกาปากั๋นไหลมาตึงหนุ่มมาตึงเฒ่า 10 นิ้วยกมือวันตา ต๋นครูบาเป๋นผู้ริเริ่ม นี่ละเนาะ กุละเนาะ ไหว้สาครูบายาวิชัยนะครับ 10 นิ้วขอยกมือยอจั้งปี่จั้งซอ ขอยกราบพระ พุทธธรรมสังฆะ แก้วรัตนะตังสามประก๋าน น้อมไหว้ 10 นิ้วขอยกมือยอละจั้งปี่จั้งซอ ขอยกราบพระ เป๋นวันดีสีใสเป๋งวะ เป๋นวันพุทธะ ชนะพญามาร นางสุชาดามาถวายข้าวถาด ข้าวมันทุปายาตเป๋นเครื่องภัตตาหาร พระพุทธเจ้าได้ฉันข้าวของนาง ตรัสรู้ธรรมะตั้งแต่วันนั้น ฤกษ์ก็ตึงงาม ยามก็ตึงดี ความสามัคคีเกิดขึ้นกับบ้าน ฮุยม่วงมายังมีก๋านงานบุญ สนับสนุนมาจ้วยกั๋นตุ้มกั๋นกำ ขอบคุณละศรัทธาทุกท่านตี้มาร่วมกิ๋นร่วมตาน บ่มีนาบุญเฮาบ่ได้มาปะ บ่มีกิจธุระเฮาบ่ได้หันกั๋น เป๋นนาบุญปางเก่าปางหลัง ตี้ได้มาหันกับปี้น้องจาวบ้าน สันดายมันจะดี จันทิพย์พันนีจะมาจ้วยกั๋นห้าม นี่อันละเนาะ ทีมงานจ้างซอ สวัสดีแม่อุ๊ย โอ้ จบจากซอนะ เบิดก็ยังมีรำวงชุดใหญ่นะครับ เจ้า ตะคืนก็มีมวยเนอะ เจ้า วันนี้นี่บ่มีเตื้อ นายมอดศรัทธามาทำบุญเป๋นมงคลกับชีวิตไปทั่วสารทิศ จะมีมิตรติดต๋าม จะทำสิ่งใดจะสำเร็จทุกอย่าง อุปสรรคขวากหนามตึงบ่มาขวางกั้น สันดายมันจะดีอย่างจันทิพย์พันนี น้องเขาได้ห้าม นี่อันละเนาะ ทีมงานจ้างซอขอยอมือกราบน้อม ครับ ขอบคุณคณะศรัทธานะครับ จ้างแห่ จ้างแหน จ้างก๊อง จ้างก่องกั๋นตวยนะครับ ตวง อังรงอาหายา ปังระมังอังราภา ความบ่มีเงิงโรคา เป๋นลาภอันประเสริฐ พระครูบาได้ทำบุญวันเกิด วันดีล้ำเลิศครบ 20 วันดีล้ำเลิศครบ 28 ปี๋ โอ้ เลขงามขนาดตาไอ้ตา 928 เจ้า เก้านี่ลูกไหนมาอ่ะ เก้ากับตุ๊เจ้านะกะ เจ้าเฮย อังโรคายา ปะระมังอังราภา ความบ่มีเงิงโรคา เป๋นลาภอันประเสริฐ ท่านครูบาทำบุญวันเกิด วันดีล้ำเลิศ เปิ้นมีกิ๋นมีตาน ปี้น้องนักก็หลาย มีสหายนักก็นัก งานว่างงานวัดเปิ้นเอากั๋นนะเป๋นกั๋น สุขตินังวัตตะเมตานัง จ้วยกั๋นแผ้วหนตางขึ้นสวรรค์จั๊นฟ้า เจ้า สันใดจะดีก็จ้วยกั๋นห้ามเน่อไอ้เน่อ เอาบุญกุศลไปกั๋นนะเจ้า จันทิพย์กับน้องพันนีจะได้วันละนาหาส่วนกุศล ตั๋วนา วันนี้ซึ่งเป๋นวันดี วันนี้เป๋นวันดีสีใสล้ำเลิศ เป๋นวันบ่อเกิดสมบัติมหาศาล วัดห้วยม่วงใหม่ มีกิ๋นมีตาน หื้อกับเมืองรุ่งเรืองกับบ้าน เคราะห์ร้ายจะไล่มันหนี เคราะห์บ่ดีบ่หื้อมาแปดแหมซ้ำ จริงละนะ ท่านครูบาจะทำบุญวันเกิด วันดีประเสริฐยิ่งกว่าวันตังหลาย คณะศรัทธากะตึงยิ่งตึงใจ๋ ปากั๋นหลั่งไหลได้มาไหว้มากราบ เพราะวันนี้เปิ้นมีงานบุญเจียงใหม่ ละปูนปากั๋นมาจัดมาก คณะศรัทธามาร่วมเป๋นเจ้าภาพ มาบริจาคจะมีงานทำบุญ โอ้ เข้ามาหมดข่อยอำเภอจอมตองน้อยเนาะ เปิ้นกะว่างาหมดใส หื้อมันดังอย่าเป๋ง ว่างาเป๋นมังกาละงาดำแดงบ่มาสูญ วัดห้วยม่วงใหม่ เปิ้นจะมีงานบุญ อนุงาบำรุงกึ๊ดละมาต๋ามสร้าง ขอหื้อมันหมด ขอหื้อมันใส หื้อมันแจ้ง มันไฟใสอย่างน้ำค้าง จิมละเนาะ หื้อมันแจ้งอย่างไฟใส อย่างน้ำค้าง ลูกบ้านมานั่งตึงบ่ฟั่งไปไหน ปี้กั๋นนักก็เปิ้นว่าน้องกั๋นไหลมาหื้อก๋ำลังใจ๋ จ้างซอจ้างปี่ ปิดยาละต้องมาตังเมื่อตะวา ปิดยาละนามาตังเมื่อตะกี้ ทีมงานจ้างซอจ้างปี่ จันทิพย์พันนีมาซอ ป้อคริสเตียนกะตะตี้ดอกหมาก ได้มาปะแม่ขี้ขากดอกปอ โอ้ เป๋นกำย้อยย้อย เป๋นกำซอ บ่ถ้าเลื่อน ถ้ารอไปเดือน 8 เดือน 9 ปี้พัชรีกับอ้ายสุวรรณขึ้นมานั่งก๋างถามฮับหน้าตี้ต๋อนเจ๊า เปลี่ยนกั๋นกำบทอี่แม่เหย ละเนาะ สุวรรณบ้านดอนนาซอไปงาต๋อนเจ๊า ปี้น้องงาบ้านเฮางาม่วนอกงาม่วนใจ๋ น้องพัชรีได้มาส่องเอาบรรยาย ห้ามมาเอาใจ๋คนเฒ่าว่าคนแก่ บทนากิ๋นต๋อนนาจันทิพย์มาพันนี จะฮ้ายจะดีฟังเต๊อะป้อแม่ จะเอาใจ๋คนเฒ่าว่าคนแก่ ปากั๋นมาแว่ในกั๋นนาในงาน เจ้า ใผไปฟั่งเมือละจ้างซอตะเน่อแม่เน่อ อยู่เป๋นกู้กั๋นก่อน กุงนิ้วงาปูปางาสัตว์อยู่ในล้อง เปิ้นว่าฟ้านาบ่ฮ้องาฝนตึงาบ่ตก เฮาว่ากิ๋นปูลำตัดนานาอก เจ้า เฮาว่ากิ๋นกบลำตัดนาขาอุ้ย โหยาม่วงใหม่ได้มานั่งก๋างผาม ขอเป๋นลูกเป๋นหลานตึงป้ออุ้ยแม่อุ้ย จิมละเนาะ ขอเป๋นลูกเป๋นหลานกับป้ออุ้ยแม่อุ้ย ก้อยโตะก้อยซุยเมื่อมาซอก๋างผาม ปี้น้องบ้านเฮาไปอิ่มในใก้ จังอะจังซอนั่งผามว่าหมู่นี้มาเจือ จักกิ๋มมาฮ้องโก๋นไม้สัก ต้องโตหางหักฮ้องอยู่โก๋นไม้เดื่อ ภายในขออย่าไปฟั่งเบื่อ เมื่อเฮาได้มาห้ามในงาน โอ้ ได้ยินเสียงเปิ้นจิบ่าทบนี่ มันยังเดินงี้ตะ เจ้า บ่เมินแล้วเนาะ ตี้ไหนมันซึ่งเฮามาจุ้ยกั๋น จักละก่อนจะหลอนมันนัก เฮามาจุ้ยกั๋นแหม จันทิพย์พันนีจะขอเป๋นลูกเป๋นหลาน ปี้น้องคนฟังไปฟั่งเกียดฟั่งกิ้ว ฮักอ้ายบ่นัก ถ้าฮักเจ้าบ่หลาย ขอหื้อฮักอี่นายไว้สักมอกสองนิ้ว เอา เอาหน่อยเดียวตะ เอามาเยียะบ่ล่ะ หันละเนาะ ก็ปี้น้องอาบ้านเฮาว่าเปิ้นก่ำลังอาหันนะ โดยยาข้างอาข้าวมากิ๋นนะ โกยากิ๋นแล้วมันย้อนหัว น้องอาพันนีนายบ่ต้องกั๋ว เปิ้นว่าเฮาอาตกหัวนี่ต่างเลยยังอาบน้ำ เวลาเตียวตางไปเตียวหยุดเตียวหยุด ถ้าต้องนะสะดุดหัวแม่ตี๋นนะจ้างจ้ำ จะมางาเงาจะอย่าโหยม่วงอาตึงบ้านนายามเมื่อเปิ้นมีก๋านมี โอ้ บ่มีก๋านบ่มีงานก็ตึงได้หันกั๋นแต๊นะแม่ต้า กะจันทิพย์มาพันนี่เป๋นแผนกต้อนรับนะ สวัสดีครับตึงป้อน้อยป้อหนานนะ วันนี้เปิ้นมางานร่วมงานนะ จ้างซองดังหามเป๋นแผนกรับต้อน ปี้น้องมาผ่ออย่าเปิ้นเอาหน่อใส่ไห บ่าจิมาผ่อใผมาผ่ออี่นายล่อนล่อน เอ็นแล สุยข้าเจ้าบ่ได้กะอา จิมละเนาะ บ่าจิมาผ่อใผมาผ่อพันนีล่อนล่อน พร้อมตึงกู้ทองกะจันทิพย์บ้านหลวง ซอบทนี้อยากขอเอิ้นเจิญจวนละเปิ้นว่าสายนวลมันยังไหลตวยเฝ้า พัชรีกับอ้ายสุวรรณ ห้ามรายก๋านเสร็จไปละแต่เจ๊า มาเปลี่ยนกั๋นลมละมาเปลี่ยนกั๋นเป้า เฮามาเปลี่ยนกั๋นเอาคนกั๋น กิ๋นตอนแล้วจะเล่าหยัง โอ้ เล่าต๋ามรายก๋านนี่กะเจ้า เล่าคนตั๋วเก่าเปิ้นฟังบ่ อายหื้อเปิ้นกะ สะหน้าตั๋วเก่าไก่แม่มาก ลอยได้พันนีกับตึงอ้ายจันทิพย์ บ่ได้สาวจีจิตฤทธิ์จากอำเภอแม่แตง มาน้องมาแล้วนะ แฟนจ๊า แฟนจ๊า จ้างซอชุดแดง ฮัลโหล เอาเสียงนี้แฟนคงจ๋ำได้ เสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงยาย่าแม่แตง ไหนเนี่ยยาย่า อันเนี้ยน้องยาย่านะเจ้า จื้อซอพันนี อี้ลำเหลือมาทำมาซอ นี่หยังเจ้า ปีกตั๋วตี้เปิ้นแสดงงูเหรอ ยังงูใหญ่ เปิ้นว่า กิ๋นนะข้าวต้นนะ จะส่งเต๋มตี้จันทร์ ติ๊บมาพันนะนี่ได้มานั่งก๋างหาม จะฮ้องต้อนรับมาแขกตี้มางาน พร้อมมาใจ๋กั๋นนะกิ๋นวันนะตานต้อม เปิ้นก็ว่างางางาสังเปิ้งปังงาสังปางแห้งเจียงฮาย มันบ่ได้เส้นร้อน เจ้า ได้ยายาย่ามันมาเป๋นกู้ทอง เปิ้นก็ว่าแดดฮ้อนมันจะก๋ายเป๋นอ้วง โห อ้วงแต๊ดูต้า สีบดบดมืดมืดมาหั้นละ ไปตกเด้อเน่อฝนเน่อ มีงานห้วยม่วงใหม่ไงจะส่งเต๋มตี้นั่งบนเวที ปี้น้องจะไปมอง มาเข้ามาแล้วนา แฟนจ๋า แฟนจ๋า รีบมาจับจอง หั้นละว่า เสียงนี้แฟนคงจ๋ำได้ เอ้า เสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงศรรามจอมทอง อันเนี้ยศรราม โอ้ แม่ตุ๊ดใส่กูหยัง แม่ต๋าป้ามา ป้าอ้ายจันทร์ติ๊บนี่หล่อเหมือนพระเอก เจ้ามาสังเกตผ่ออย่างดาราหนัง แต่ว่า เจ้าผ่อบ่าทีเจ้านึกว่าศรราม เหรอ มาสอนนั่งผามันยังบ่แก่บ่เฒ่า จิ้นงัวจิ้นควายแหมคืนใส่เกลือ บ่าเติงมันก็ยังจังเน่า ขยองหัวเขาว่าขึ้นไปปึ้งหัวเน่า ว่าพ่อมันก็จะต้วงหลายดอก ต้วงอย่างแผ่นดินไหววันนั้นนะกะ ตี้แม่ครูดอยสะเก็ดฮะ ป้าอ้ายจันทร์ติ๊บนี่หล่อเหมือนพระเอก เจ้ามาสังเกตผ่ออย่างดาราหนัง ผ่อบ่าทีเจ้านึกว่าศรราม ปิ๊กมาสอนนั่งหาม ตี้อย่างเดียวมันตุ้ย เป๋นแต่อ้ายจันทร์ติ๊บนี่มันกิ๋นข้าวลำ ปิ๊กมาสอนนั่งหาม ปี๋นี้ก็เลยตุ้ยนุย ผ่อแก้มก็ยุย ผ่อก๋างก็ยุย ผ่อนมก็ยุย ขี้ปุ๋มก็ยุย ห้างอย่างป้ออุย โอ้ ชอบบ่ใค่เข้ากั๋นแล้วเน่อ ตุ้ยกับโรงทานมาตอนนี้บ่ได้ โอ้ ของกิ๋นเนาะ บ่ติงอีตัง พ่อบ่ต้องมาติงอีตัง ตุ้ยนะ บ่ใจ้อยากเอาข้าวว่าอุ้ยมึงมาสีกิ๋น อ๋อ สูมาเหียเติ้งกับปี้น้องใจ๋ญิง อันนะตุ้ยนะ บ่ตุ้ยนะ บ่ต้องมาเล่า จ้า อันตุ้ยนะ บ่ตุ้ยมันเป๋นเรื่องสังขาร มาส่องตวยกั๋นตุ้ยเปื้อกิ๋นข้าว อ๋อ เถิงแม้มันจะแก่จะเฒ่า ก่อนได้ยกกุนเดาหักไม่ตุ้ยบ่ต้อง โอ้ มันโวยขนาดนั้นเลยนะ จันทร์ติ๊บ บ่ถ้าติงอีตังพ่อง บ่ถ้าติงอีตังตุ้ย จะได้นะบ่สุย เมื่อมาส่องตวยกั๋นนะ จะมาห้ามกับปี้น้องในงาน อ้ายกิ๋นข้าวลำ กำกึ๊ดมันกว้าง บ่เจื้ออ้ายบ่ แม่เจ้าแก่นต๋ามนนะ ก่อนได้ขึ้นตังบน บ่จ๋ำลงตึงบ่ยัง แม่นแล้วอีกา เวลาขึ้นบนผามแล้วมันขี้คร้านลง เปิ้นบ่ตุ้ยจั้งหยัง แต่บ่ตุ้ยจั้งเต๊อะ เปิ้นบ่เฒ่าจั้งหยัง แต่บ่เฒ่าจั้งเต๊อะ กันได้อิงเติกเมิกเฒ่าต๋ายกะจั้งหยัง เถิงว่าจันทร์ติ๊บจะมีแผวลูกแผวหลาน เปิ้นบ่เฒ่าพันดี ลูกปู่มีมันซอบ กันว่าสองคนน่ะได้ไปอยู่ตวยกั๋น อี่น้องพันดีจะดูตั้งเกลียวตั้งกอด ข้าเจ้าจะไล่ลูกมันไปนอนนอก จะเตะยอกป้อมันนาตาน้อย แม่นแหละ โอ้ อู้แบบเต็กยอกเขาก่อนแต๊ รุ่นนี้บ่เต็กแล้วก็หาย เมื่อพี่ร้องเพลงว่าแก่ อะละวะ อะน้อยแน่น้องก็ไม่เกลียดชัง ละเถิงฟันละจะหักอะหนังพี่มันจะเหี่ยว เอาฟันจะหักอะหนังพี่จะเหี่ยว เอาของได้เตียวให้มันเหี่ยวก็เมื่อวา เหี่ยวไปเหี่ยวอีกมันมาเกี่ยวอย่างกั๋น จื้อ อันละน้อง เปิ้นว่าเฒ่าว่าพักกุม เปิ้นว่าหนุ่มมาพักละ เปิ้นว่าเฒ่าว่าขี้กะกะเฒ่าสองหัวหาง เฒ่ายาจันติ๊บมันเตะปิ๊บมาดังปังไงมานั่งก๋างหามมาไผบ่ว่าไงเฒ่า อู้นะบ่ถูก วันพูกนะก้อยคืน ก่อนว่านางจะเป๋นปืน ปิ๊กจังรับเป๋นเฝ้า เจ้า เมื่อหนุ่มๆ นี่นั่งเฝ้าว่าขวดเหล้ากึ๊ดยาก จะเฒ่านอนเฝ้าขวดยา โอ้ แต่รู้ใจ๋แม่จ้า อย่างมากึ๊ดอยากจะเฒ่าหา เปิ้นว่าเฒ่าว่าพักกุม เปิ้นว่าหนุ่มมาพักละ เฒ่าว่าขี้กะนี่เฒ่าสองหัวหางละ พี่ยังไม่แก่หรอกน้อง รับรองยังหนุ่มอีกนาน ฟันจะหักอะหนังพี่มันจะเหี่ยว ฟันละจะหักอะหนังพี่มันจะเหี่ยว เรื่องในเตียว ฮะ เหี่ยวก็จ้างมัน จีน สูบ่ต้องเดือดร้อน ใก้ละบ่จ๋นนะคนขอก็บ่ปก บ่มาจ้างมันเต๊อะ เรื่องอายุสังขาร หึงแก้มมันจะเหี่ยว หึงหนังมันจะยาน อายุสังขารเนาะปี้น้องจาวบ้าน เจ้าภาพเปิ้นได้โทรไปขอ ติดตั๋วจ้างซอเฮามานั่งก๋างฮ้าน เจ้า คืนเมื่อขวายข้าเจ้าจะไปเมื่อค่ำ เจ้าจะนำหึงต๋าวันลง ครับ จ้วยกั๋นเนาะวันนี้เนาะ เจ้า งานพระครูบาเหียหยัง มันบ่มีหยังได้อย่าว่าไปจ๋นหมด ตะวันน่ะมันบ่ตก จ้างซอตึงบ่ปง เฮาจะอยู่เถิง 4-5 โมง จ้างซอบ่ลงตึงบ่หนีเมือบ้าน ก้อนก๋ำลังใจ๋ห้วยม่วงใหม่เฮามี 3 โมงเจ้าบ่หนี 4 โมงเจ้าบ่ก๋าน 5 โมง ก็บ่ยัง 6 โมง ก็บ่ยัง 7 โมง ก็บ่ยัง 8 โมง จะเมือแล้ว อย่างนั้น ดนตรีลำวงก็จะเล่นแล้ว โอ้ หั้นละน้อง 3 โมงก็บ่นิ่ง 4 โมงก็บ่ยัง กับปี้น้องหลายบ้านมากิ๋นตะนางร่วมกั๋น บ่ว่าวังน้ำหยาด แม่สอย หนองคอน โรงงัว สารภี ห้วยฝาง ห้วยม่วง ห้วยสะแพท ห้วยห้านะก็มา เปิ้นว่าสูงกับมาข้างหายห่วงหายห่วง เจ้า กิ๋นลาบงัวแดงจะมาแอมหอมด่วน กับปี้น้องห้วยม่วงบ่ค่ำตึงบ่มึง โอ้ แม่นว่ามีก้าห้วยเนาะไอ้เนาะ ครับ ขึ้นต้นว่าห้วยร้อนๆ นี่แม่ ตึงบ่ว่าหนองบัว ป่ากล้วยพัฒนา บ้านห้วยพัฒนา เปิ้นก็มาเหมือนกั๋น บ้านห้วยบ่าควัด ไอ้จะอู้เฮาฟัง แผวหนองคัน ซบฟังดังอี้ ปี้น้องห้วยห้า เปิ้นก็มากั๋นหลาย ตึงญิงตึงจายมาร่วมงานปี๋นี้ เจ้า สวัสดีเจ้า จีมาหลายเจ้นลม คณะศรัทธานี่หลายแต๊หลายว่า ตึงบ่ว่าห้วยห้า ตึงบ่ว่าห้วยฝาง ห้วยบ่าควัดก็ได้มาในงาน ห้วยม่วงใหม่กับปี้น้องสะแพท สังกะว่าอยู่ไหล่ดอยละตำบลแม่สอย เอามาซอเตื้อแรก เจ้า สวัสดีเจ้าปี้น้องห้วยสะแพท ขอเอามือซูเปอร์ แอ่นแล้ว สวัสดีเจ้า อย่า กะคณะศรัทธามาหลายแต๊หลายว่า มิงกะลาบาแผวแม่นางห้างหลี จ้างซอขอสวัสดี ปากั๋นมาตึงบ้านเหนือบ้านใต้ วันนี้มีงานแล้วยังบ่ปอกติดต่อแผวจ้างซอเอามาฮับใจ๋ เจ้า เอามือซูเปอร์ไปว่าสวัสดีหน่อยเนาะ จ้างปิงจ้างซอได้มาส่องห้วยม่วง สวัสดีเจ้า เฮามาก้อยลวงไปเป๋นเส้นเป๋นสาย มาส่องเงาอกกะมาส่องเงาใจ๋ กะศรัทธาเปิ้นหลายมาร่วมเป๋นเจ้าภาพ เจ้า ต่างคนนะเป๋นลูกศิษย์นะลูกหา ตัวจริงเสียงจริง เพราะต้านครูบานะเปิ้นมีงานบ่ขาด ปี้น้องบ้านเฮามาร่วมเป๋นเจ้าภาพ พร้อมกับเอาปัจจัยก็มาตั้งโรงทาน เจ้า ขอบคุณนักๆ นะเจ้าเนอะ คุณป้อเปิ้นเป๋นแฟนซอ มีงานวันเกิดต้านครูบา บ่ปอติดต้องจ้างซอได้มานั่งก๋างหาม เจ้า น้องพัชรีกับปี้อ้ายสุวรรณนะ ซอใบรายก๋านเสร็จไปแล้วเจ้า จันทิพย์มาพันนิ่งขึ้นมาสองคน บึดจะดับเครื่องโจร ปึ๊ดเก้า ปึ๊ดเก้า เอาแต๊แล้วนี่ แม่หันบ้านใก้แต๊ อะหยังเปิ้นคั่วผัดไทยเด้อเจ้าน่ะ กะสะบอนนะแม่นี่ก็มีตึงดีตึงฮ้าย ก็มันนักเลงเล่นไพ่ละก่อน บ่ได้มันก็หนี จับฮ้ายมันก็ฮ้าย จับดีมันก็ดี กั๋นว่าอ้ายเขาตี๋ ฮั่นนี่ก็จะโต้ ป๋าแจ้เกลือละเปิ้นยังฮ้องป๋าเก็ม เปิ้นว่าป๋าเหม็นเหม็นละเปิ้นก็ฮ้องห้าโอ สะบอนแม่ที คนฟังเปิ้นบ่ฮู้ จ้างซอขี่โลไผบ่หามา วันนี้เอาจ้างซอยังคัดนะครับ จ้างซอครูบาเหียยัง แม่นละเจ้า วันนี้นี่เอายังคัด เถาะ คัดเลยเจ้า อีแม่เหย อ๋อ คัด คัดอย่างใด เอาตี้เป๋นความดันเนาะ อุ้ย ไขมันเนาะ ว้าย เบาหวาน อุ้ย เอามาค่อนกั๋นหื้อหมด โอ้ย ยังค้างกั๋นยังลูก ยัง บ่ฮู้ จ้างปี้หมดเนี่ย มันนั่นเป๋นข้ออักเสบ อ๋อ บ้านนั้นก็เป๋นต้อกระจกใส่แว่นดำมัน อ๋อ บ้านนี้ก็เป๋นตังเต้าโวย เต้าโวย หัวไม่ตี๋นบะ บอกนี่นะ อันนี้เป๋นตังความดันความเต้า ก็ใผจะเป๋นฝ่ายร้อง ใผจะเป๋นฝ่าย ตา ก็กะผ่อเอาป้อป่าฝ่า ซอฮุยม่วงใหม่ มอกสนุกเฮฮา ซอไปซอมาอย่าไปจุใจ๋ขึ้น แก้ว สู้ก็บอกละไม่สู้ก็บอก เมาสู้ก็บอกอะนะ ไม่สู้ก็บอก ถ้าได้แก่สินออกจะปันหยอกจนบึ้ง อ๋อ อ๋อ แล้วครูบาเอาไม้เต๊ามาโกกหัว ปากปืน ปากปืน มันซ้อนนักลำไส้ กำจ้อยอย่ากำสองเอาไงอย่าตึงนะ บ่ยังนะ ไอ้บ่ลงหั้น ไอ้ก็ตึงบ่ถอย ถนนนะหนตางเปิ้นลาดยางนะ บ่ตอย มีหมี มีหอย มีปอย มีหู เจ้า บึดไก่จอมตองนะ มันได้สดออกขวง ปะจ้างซอต๋าหลวง เอาหูกวางโจโว อันนี้บ่ซอจะลากคอเข้าโค เอาปี้น้องเปิ้นโหเล่นสิงโตมือเว้ย อ่ะ ยอ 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 อันนั้นหัว ไม้ฮวกลอดกองเอามาซอเข้าปี่ เปิ้นว่าต๋ามมาฟอว่าสีใส่บอกไฟยะต้องตันนะ นอนนะบ่หลับมันก็ตึงนะบ่ฝัน เปิ้นว่าไก่ยะบ่หันมันก็ตึง บ่แจ้งปะผะตวบ ไก่แจ้งปะจิ้นแห้ง แข้วบ่มีปะสายพันธุ์นี้ ปี๋นี้ป้อเหี่ยวย้อมแย้ม เอ๊ะ ต๋าไปว่าอั้นกะซุยกั๋นพ่องกะไอ้เฮย ละเนาะ มันบ่งามละก็อวด แต่บ่งามก็อวด มันบ่ใจ้หามา ฝนอ้อยกะแม่ นั่งหา โอ้ย กูสะดุ้ง สะดุ้งน้องกะ ก็ได้ว่าผี โอ้ เจ้าก็สะดุ้งไอ้ แล้วมันหุยบ่ได้ หยัง เสียงแอบ เออ แต่ได้หุยจะอี้เอา โอ้ ฝนมันอ้อย โอ้ แต่งตกว่ะ ครับ ฝนอ้อย เป๋นหยังเนาะ ฝนหน้อยเดียวนะครับ เจ้า แต่ฝนจุ่มฝนเย็นเน่อ ตกก็ตกมอก บ่ฮ้ายบ่ดีนะ เจ้า ถ้าตางตี้ดีบ่ถ้าตก แม่นละเจ้า เนาะ โอ้ ฝนตกเป๋นนิมิตหมายก้าไอ้จันติ๊บเหย เปิ้นว่าจ๊างย่ำนา พญาย่ำเมือง ผ้าเหลืองย่ำบ้าน อีแม่ ครับ โอ้ย โอ้ย แตกแล้ว แตกแล้ว แตก อะหยังแตก โอ้ย ปะโถ แตก โอ้ อันนี้ปะจิกะ เจ้า เออ ไอ้ลืมไป นี่หยังอะ ลืมสะดุ้ง กั้ง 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 กอด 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 ฮะ ฮะ อ๋อ บ่านี่แม่ เปิ้นปอแตกแล้วไปละ หาลืมอะ หาลืมกั้งอะเว้ย โอ้ จังปี้ แล้วของเฮามีไหนตี้เฮาจะจิไปพุทธปู๋จามีไหนเฮีย ของเฮาก็มีกะ จันติ๊บ มีกะ โอ้ ไปจิฮู้อีพุทธกิจนี่ โอ้ ตกอกตกใจ๋ โอ้ เดี๋ยวว่าไอ้ลืมกั้งเนี่ยตะเกีย เจ้า สุมาเน่อตี้โดดเข้าใส่นี่นะ อ๋อ กั้งบ่ได้อีตะเนาะ กั้งบ่ได้ โอ้ อะหยังมาฮู้คิงฮู้ซึกจ๊า แต่ว่า ถ้าบ่กั้งมันก็บ่ได้จิกั๋นนะกะ อ๋อ มันได้เกยกั๋นเนาะไอ้เนาะ ครับ วันนี้นี่ โอ้ พูดถึงวัดจ้างซอนะครับ วันนี้ได้มานี่เป๋นหน้าบุญเนาะ พระครูบาเฮามีก๋านมีงานนะครับ ได้ดำริ จัดก๋านจัดงานวันนี้นี่หลายอันหลายอย่างนะครับ เจ้า ได้ติดต่อทีมงานจ้างปี้จ้างซอ เอามาต้อนรับนะครับ ห้ามกิ๋นห้ามตาน และป๋ายบ่ปอวัดเฮาสำนักสงฆ์เฮาเนี่ยมันเป๋นเขตตี้เปิ้นฮ้องว่า เป๋นตี้ศักดิ์สิทธิ์นะครับ เจ้า เป๋นตี้เก่าตี้เดิม สิ่งศักดิ์สิทธิ์เปิ้นนัก อ๋อ เจ้า เป๋นดอนก็มี เป๋นห้งก็มี เป๋นบวกก็มี เป๋นหนองก็มี เจ้า ของดีเปิ้นมี เจ้า กำตี้มันบ่ดีบ่ดักใต้สิ้นใต้ผ้านี่เปิ้นว่าขอเว้นไว้เหียกำ อ๋อ ได้ ได้ ได้เจ้า ครับ บ่หื้อว่าเนาะ เออ บ่หื้อว่า ได้เจ้า ว่าได้ ว่าได้ แล้วก็จะไปเอาล้ำไป เอาล้ำไปเนาะ ถ้าบ่อั้นก็จะได้มาเตื้อเดียวเนาะ เออ อั้นเนาะ ก็จะลาบ จ้างซองเปิ้นหางไปนางเปิ้นเจ้า 8 โมงกิ๋นข้าว 9 โมงนั่งหามาซองให้ซองดีมันบ่มีงี้อะหยัง จ้างซองมันแต่ห้องเล่นห้อง ห้องอะหยังอี้มันเรื่องธรรมดา ปี้น้องอะเงางามากิ๋นวันตานต้อมเปิ้นว่าแต่ อย่าพ่องเปิ้นว่าเล่นนะเหียพ่องอะละไว้อย่าเป๋นช่องบองไว้เป๋นตา เจ้า จ้างซอนี่มันบ่เล่นมันก็บ่ม่วนเนาะแม่เนาะ ซอหน้าซื่อเก๊กๆ อย่าง กำจ้อยอย่ากำซอมีตึงเล่นนะตึงแต่กะมันมากิ๋นข้าวแจ้ปากยังเป๋นนะข้าวสาร ลางเตื้อมันบ่ถูกนะตำน้องนะกองทำขอสู่มางามหนฟังนะปี้แก้วน้องแก้ว ผิดมารยาทกำอู้กำจ๋า จะกราบสูมาไว้ล่วงหน้าก่อนแล เจ้า จีมละน้อง ก่อนตี้จะซอขอสูมาเหียก่อน บ่ใจ้ตบหัวแล้วลูกอ่อนจะเดือดร้อนกำลัง คนมาฟังซอละมีตึงน้อยตึงหนาด ข้าราชก๋านแถวแผนกต้อนรับ มีตึง สจ. อ๋อ บ่ต่อละบ้านเฮาฮักกั๋นนัก ก่อนตี้จะสอนละเจ้าจะเอิ้นปากตัก เจ้าก็กั๋วเป๋นกำมาเป๋นภัย ครับ กำจ้อยกำซอเนาะ พลังพังพาดไปสุมาอภัยนะครับ กั๋นนานาจิตต่างเจ้าบ่จ้างก็จะว่าต่างคนมันต่างจิต ต่างคนมันต่างใจ๋ เวลาจ้างสอนละเจ้าจะอู้ออกไป ขอสุมาอภัย ศิษย์สาวเจ้าบ้าน ความฮู้บ่ปอหัก กำปากบ่ปอก่อนนะบ้านเตื้อสมอง ข้าเจ้ามันก็จะจี หั้นละเนาะ ก๋านใจ๊ก๋านซองว่าได้เยียะหลายอย่าง จ้างซอกะซอจ้างมันบ่ใจ้เหมือนกั๋นนะ แม่น เปิ้นว่าน้อยบ่ดีเป๋นอาจ๋ารย์ ลางพ่องเป๋นหนานเวรตาน ยังบ่ถูกของบ่กิ๋น ฮู้เน่าของบ่เล่าว่าฮู้เรื่องมาติงอีปัดนาดิด ซึ่งเฮายังฮู้นับลูก บ่ดีสะล้อเอาหางมาหุก พูดตอนเฮานับมาถูก ถูกบ่มีลูกยังเป๋นเอ้ย แอ่นแล้ว กำซอกำนี้อย่ามาลวกแต๊ลวกว่าแต๊ ลวกกะ ลูกศิษย์ครูบาลูก เจ้า บางคนนะจาดลวกงาเอาตั๋วบ่กุมกุน มันก็ยังบ่ฮู้อันใดเป๋นอ้นเป๋นเห็น ยังเดานะบ่ถูกอันใดเป๋นดุกเป๋นเอ็น เก็บเอามาเล็มเปีย เอางามาเง้น คนเง่าอวดฉลาด มอกขี้หมากจางปูน พ่องกระทำหัวสูง แต่สมองน่อมแนม แหม ว่าหื้อใผอาจ๋ารย์ติ๊บ ว่าเผื่อบ่ได้ อ๋อ ว่าเผื่อบ่ได้เนาะ แม่บัวสอนว่าไว้ ศิษย์บ่มีครู มันงูบ่มีปิ๊ด งูยังบ่ตันริด ก็จะไปคิดกับพยอง เจ้า คาถาตั๋วบ่ดีมาถามตี้ถามลอง อะลูมิเนียมกับลอง ขออันใดจะมีก้า ฉีดยาบ่จั้งอย่าไปฟังเป๋นหมอ ความฮู้บ่ปอไปนับได้นับดา คาถาเฮาบ่ดีมาถามตี้ถามตา ก็เดี๋ยวจะเหมือนกิ้งก่าได้ทอง เข้าฮ่มก่อนนะเจ้าเนาะ หัวใผหัวมัน กาได้ทองจากองค์พระราชา มาอวดเก่งอวดกล้า มาทำท่าพยอง ลืมทำความเคารพองค์ผู้ปกครอง กิ้งก่าได้ทอง มันเลยเป๋นอย่างอี้ พระราชาเลยยึดเอาทองออกจากตั๋ว ลวดเอาหนามปักหัวมันมาเต้าฮอดวันนี้ อ๋อ เป๋นว่าประวัติกิ้งก่า เจ้า จะก้าหัวมันเลยเป๋นหนามเจ้า ศิษย์นาลังหู งูงูลังคาบ ก่อนมันได้ยาเจิงดาบ ก๋ายเป๋นศัตรู ได้ยาดาบคู่ คิดจะฟันคอคู่งูคน อกตัญญูนี่ใจ๋ก๋านบ่ได้ สอนจะเข้ไว้ หังมานะมาปิงสอนแม่นะ อีลิงไต้กิ่งเก๊าไม้ หนตางดีมีหนตางไต่ เปิ้นว่าผลสุดท้ายจังไหว้มาคบคู่ โอ้ คนอย่างอี้ดีก่อเจ้า อี้บ่ดี บ่ดีนะเจ้าเนาะ แมวสอนเจิงเสือ มันสอนยังบ่หมด เหลือก้างหางคดเอาไว้พกกิ๋นหนู แม่เสือนึกเบ่งหาว่าเก่งเหลือคู่ เหลวเพราะหางกูมันยังคดกะบ่ได้ แม่เสือสำนึกมานอนน้ำต๋าไหล มันเลยดับจิตต๋ายอยู่ตี้ปื๊นเก๊าไม้ โอ้ย เป๋นเอ็นดูแต่แม่นแต๊ จิมบ่ดีล้ำไห้ พูดเถิงอาจังซอละมันก็มีหลายอย่าง อาจังซอก็ซอจังละมันบ่ใจ้เหมือนกั๋น ห้องจื้อดำใจ๋ดี ห้องจื้อดีใจ๋ดำ ห้องจื้อบุญธรรมยังสร้างกรรมสร้างบาป ห้องจื้อทองสุขละมันยังตุ๊กเต้าต๋าย ห้องจื้อบุญหลายลดจนต๋ายอาบปาก ห้องจื้อจันหอมยังเหม็นดองเหม็นสาบ บ่ไอ้จื้อสุภาพมันยังปากบ่ดี ปากบ่ดีมากิ๋นเหล้าบ่ได้ อ๋อ มากิ๋นเหล้าบ่ได้เนาะ แหย่มปาก คนอย่างข้าเจ้าหัวก็บ่โวย หัวกะจ้านุ่งเสื้อนุ่งผ้ากะอย่างคนอนาถา กันว่าเป๋นจ๊างกะเป๋นจ๊างบ่มีงา กันว่าเป๋นหมากะเป๋นหมาบ่มีเขี้ยว ไปจ้องกิ๋นแห้งละกะหื้อมันครบ น้ำต๋าจะไหลตกเพราะบ่มีบ่ยังเขี้ยว โอ้ย จี หั้นละเนาะ กำจะอย่ากำซอมันก็จะงะหูเป็ด มันกดงอกงะกดเอ็ด มันขอก็งะปากป่า ก็นะผิดพลาดนะจะขอสุมา คนจื้อปัญญานะมันยังฆ่านั่นละอ่อน ของอะอย่างอี้มันเรื่องธรรมดาเนาะ ปี้น้องงะเงางะงะป้อเฒ่างะแม่ม่อน เจ้า แต่เหียพ่อง เลนเหียพ่อง เมื่อแลงก้อยจ่อง ลุ่มกำบนก็ ไอ้ปัญญาตี้มันฆ่าละอ่อนหนองบัวลำภูหั้นนะไอ้ เออ บ่เหลือจื้อปัญญายังไปฆ่าละอ่อนอ่ะ โอ้ แต่ละ เออ บ่เหลือจื้อดียังตี๋แม่อ่ะ ดู แต่ แต่ กำเจ้าอย่ากำซอง มีตึงเล่นนะตึงเต้ คนเฒ่าคนแก่ใผจะไปว่าหยัง เปิ้นว่ามีลูกมันยังกู้กับธรรม เจ้า เดือนกับตะวันน่ะหนีกั๋นยังบ่ป๊น มีบัวควายนอน มีดอนควายสี เปิ้นว่ากล้วยกับปี๋หนีกั๋นตึงบ่ป๊น กู้กั๋นแล้วลูก จีมธรรมดาล่อนลอง บ่เหลือมีซื่อมันก็ยังมีก้อง ละเปิ้นว่ามีบ้านห้องก็ยังมีบ้านสัน มีเดือนมีดาวมีขาวกู้ดำ เดือนกับตะวันละหนีกั๋นบ่ได้ มีบัวควายก็นอน มีดอนควายก็สี กล้วยกล้วยปี๋ปี๋มีมาแต่ไทย มีบ้านเหนือกู้กับบ้านใต้ เจ้าก็มีของใหญ่ อ้ายก็มีของยาว โอ้ อะหยังยาวเจ้าอ้ายจันติ๊บ เสื้อแขนยาวครับ อ๋อ เปิ้นก็ว่ามีมืดมันยังกู้กับแจ้ง เปิ้นว่ามีสีแดงแล้วมันยังมีสีขาว เปิ้นว่ามีบ่าวมันยังกู้กับสาว เดือนกับดาวหนีกั๋นตึงบ่ได้ มีบัวควายนอน มีดอนควายสี เปิ้นว่าหอสระอี เพื่อจักปี๋กาบไว้ ปี๋เน่อแม่เน่อ ปี๋เน่อ เปิ้นว่าสิทธิ์นาหลายคง เปิ้นว่างูหลายเหล่า เปิ้นว่าความเทียบเท่าคนเฮาบ่เต้ากั๋น เปิ้นว่า 10 น้อยยังบ่เต้านึ่งหนาน 10 อาจ๋ารย์ละบ่เต้านึ่งตุ๊เจ้า เปิ้นว่า 10 ติงยังบ่เต้านึ่งโท 10 หน่วยก็บ่โอ บ่เต้าสองหน่วยบ่ปา เปิ้นว่า 10 คนลวกมานั่งซอตี้เก่า ละมันตึงละบ่เต้าคูณแงวอย่างขี้ อ้าว โอ้ อ้าว โอ้ สุมาเต๊อะ เจ้าก้าง เจ้าก้าง เปิ้นไปว่าอั้นจะใด เปิ้นว่าใหญ่ไอ้ 10 คนลวกนั่งซอตี้เก่า มันยังนะบ่เต้าก็ไอ้เงาเริงมึง อ๋อ ลวกคนเดียวบ่เต้าเงาตึงหมู่ ถ้ารวมกั๋นแล้วเฮาอยู่แยกหมู่เฮาต๋าย เปิ้นว่าฝนตกหนักก็ขี้หมูมันไหล ปิ๊กปิ๊กมีไหนละมันยังไหลไปปอ เฮาเลี้ยงหมูนักยังอุ่นใจ๋ได้ขาย อย่างเจ้าเลี้ยงมาหลายเพื่อขี้ต๋ายเป๋นวอ ฉีดยาเรียบร้อย เมื่อแลงนี้จะวอ แลงนี้บ่วอ 5 โมงจะวอ นะก่อนได้ใส่ยาเบียร์จ้าง 3 โมงกูจะวอ ว้า มันบ่แน่นะ ใผไปฟั่งเอามาเลี้ยง พูดเถิงกำซอละมันมีหลายประเภท ซอมันตุ๊เจ้าเตศ มันก็ใค่ฮับเหมือนกั๋น เพราะมันละบ่มียาบูเด็ดดับเด็ดละมันนะว่าไปต๋ามใบลานเขียนน้อยหื้อท่อง อย่าบ่ได้แจม ไอ้บ่ได้ ไอ้อย่าไป ไปอย่าฟังละไปอย่าหลังปอกก๊อกปอกก้อง เฮาเป๋นอาจ๋ารย์ซอต้องแต่พ่องเล่นพ่อง เพื่อบ่หื้อมันหอมมันงอ เปิ้นถึงว่าของอุ้มงานนี่ลูก แจ้งซอนะ บ่ใจ้ของแต๊บ่ได้ ของแต๊ประกอบไปนั่งในศาลาพวกเขา กำซอละเอาบ่ใจ้ได้จดเอาว่าไปอย่าสดสดนะ เพราะเป๋นกำมาโบหาร เพราะมันนะมียาบูเด็ดดับเด็ด มันเอาใจ๋คนฟังตึงบ้านเหนือบ้านใต้ จะซอศิลป์ต๋ามธรรมะบาลี ก็ว่าซอเรื่องปู่ปี๋พ่อขอลูกไป ปู่ปี๋แม่แตง โอ้ย พันนี้ เปิ้นว่าเฮาเป๋นน้ำมาฮอกก็น้ำมานอกลุก ก่อนว่าเฮาเป๋นกุ๊กมามันก็กุ๊กต๋าแล้ว อาจ๋ารย์ติ๊บไอ้เป๋นมีด ไอ้ก็มีดซุยแล้ว ถ้าข้าเจ้าเป๋นแมวก็หมอกแมวโฮงต๋าบอด มันตึงก็บ่ฮู้จิ้นปางกลางป่า เมากางเมาเข้าเมากางเมาออก มาหันน่ะพันนี้ ไอ้ปูนดิ้งไข้กอด ไอ้จะใส่ผมหงอกคือพันนี้สักวัน รับรองรุ่นนี้บ่มีหงอกสักเส้นเจ้า ดำธรรมชาติ ดำน้ำย้อมเจ้า โอ้ อะไรรุ่นแม่เฮาพวกอะ จั่งซอย้อมแมว เอาปกปิดบางเส้นบ่ได้หรอก จะติเป๋นควายเจ้าก็ควายเขาก็ จันติไปเป๋นถ้อยไงก็ถ้อยปากนา เจ้าเป๋นเข้าก็หมอกเข้านอกนา พันนี้เป๋นยาสูบก็ยาขี้บงอะ กันว่าเป๋นกุ๊กก็เป๋นกุ๊กขี้บง ถ้าเป๋นเต่าหังโลก็หังโลตัดลง รับรองยังบ่ลง แถมบึดสูจะลง แถมบึดก็บ่ลง หาจะเยียะจนลง ก็เนาะบ่หื้อมันลง ตีนตั้งจนลง จ้างปี้ก็จะลง หมู่นี้ลงแล้ว ว้าย หันละเนาะ เพราะว่าท่านนะครูบาจะทำบุญนะวัน เกิด วันนี้ประเสริฐยิ่งกว่าวันตังหลาย ของต้อนรับกับปี้น้องญิงจาย จะเอาหยังอันใดมาเป๋นของแก้ง่อม จะเอานักร้องรำวงดนตรี เปิ้นว่าก๋านงานมีเอาใจ๋ปี้น้อง เจ้า เมื่อตะคืนตึงบ่าหื้อบกพร่อง มีตึงนักร้องกับมีตึงนักมวย โอ้ นักร้องก็มี นักมวยก็มี นักมวยก็มี ตี๋กั๋นตะคืนนี่ มันมีประกวดฮ้องเพลงก่ออี่แม่คืนเนี่ย มี ก็ ก็จะเอามวยมาตี๋ บ่มีโปรโมเตอร์ กำแรกก็ไปอำเภอ ว่าเป๋นก๋านร้องขอ เจ้า ใจ๊อะคุณจ่า และ สวย ครูบาจะเอาจ้างซอ สองกู้โง่น้อยๆ กำนั้นกรรมการศรัทธาก็ตกลง เปิ้นก็โทรหาจ้างซอจ้างจอ ฮัลโหล ตั๋วอยู่ไหน ว่าใหญ่ มีหยังโทรมา มีงานของต้านครูบา โอเค ลงงานได้เลย ฮัลโหล ตั๋วมีไหน ว่าได้ อ้ายก่ำลังซอ ยืมเงิน 3,000 บ่ได้นอ ตูด โอ้ ป้าใหญ่ก็บอกว่าจะรีบยืมสตางค์ 3,000 บ่ได้ หมู่เดียวกั๋นน่ะ ขึ้นมามี บอกไปบอกเหงาอี่แม่ ปรึกษาหากั๋นนะ เตื้อคนฟังปี้น้อง แล้วว่าของรับต้อนเฮาจะเอาบ่าหยัง เจ้า จะเอาลิเกรำวงกับสายหนัง เปิ้นว่าฉายเมื่อวันมาซ้ำฉายบ่ได้ ครับ จับใจ๋ข้าละมันบ่แน่นใจ๋สู เพราะใค่ได้อย่างเมียงูเอามาหว่านกิ่งไม้ ฮัลโหล ปี้ก็ถาม น้องก็ไถ่ บางพ่องก็ใค่ได้ยารำมาโว้ ใผว่าสักเตื้องานวัดงานวาเอาเมียงูมา ปะโต้ ของงูแต่เจ้าหั้น เอาเผอเข้าตอนน่ะ อันนั้นเปิ้นเอามาแสดงบ่ได้ลูก แล้วเมียมันไปไหน เมียมันบ่ได้มา บ่ล่างไปเอาลูกไปเกิดปุ๊กอะ เอาว่าเอาเมียงูมางานวันเกิดครูบาว่าไปเลย เขาจะชะขวดตานไปหาเมียงูมึงก่อ มันงามด้วยเนาะ หล่อหูหล่อตาบ่ เจ๊ยังไม่แต่งมาใด วันเกิดตุ๊เจ้าเอาเมียงูมาเล่นน่ะ บ่เล่นเอาใจ๋ป้อบ้าน ป้อบ้านอย่างใจ๋ตุ๊เจ้า หากั๋นนะ ก็ตึงปี้ตึงน้อง ละเปิ้นว่าของรับต้อนเฮาจะเอาละบ่าหยัง จะเอาลิเกรำวงกับฉายหนัง ฉายเมื่อวันมันซ้ำฉายบ่ได้ จับใจ๋ข้าละมันบ่แน่นใจ๋สู เพราะใค่ได้อย่างเมียงูเอามาหว่านกิ่งไม้ อ้า โอ้ โอ้ โอ้ย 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 โอ้ ห้ามบ่ม่วนละบ่เฮ้ย อาคันหูไม่รู้เป็นอะไร เอ้า เอาสำลีมาปั่นก็ไม่หาย คันจริงมันคันในเตียวใน คันหูทีไรละขนลุกทุกที อาบน้ำสระหัวน้ำคงเข้า บ่ใจ้ หนูต้องเอาสำลีปั่นอย่างดี เนี่ย ปั่นจนแห้งแล้วก็ยังคันอยู่ดี จะหลับจะนอนมันดีดดาดทุกที คันหูทุกที ขนลุกขนชัน อิ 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 เออ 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 อีป้อมึงหยัง เฮ้ย อีห่า พ่อ ไอ้ ตั๋วเป๋นป้อจายนะมันตี๋นนะ เออ ตี๋นนะ ใค่เอากำสองเบื้องกำแล้ว เนี่ยมาเอาสองเบื้อง หาอย่าตากหงายนะก้า เออ แปลว่ามีสติลวกอยู่ เหง้าใบเหง้าเหง้า โห มาเหง้าอีแหมหม้อก็พูดถึงว่าก๋านแสดง โอ้ย ฮู้ขี้ก็ฮู้ดังบ่าอย่า ก็บ่เป๋นหยัง ฮู้ขี้หมู่เดียวกั๋นก็จ้วยกั๋นดม น่าเชื่อ ฝนซ้ำตกใหม่เนี่ย โห ก็มาไปเที่ยวหยังก็ฝนนะ ก็ไปเล่นดนตรีม่วนนะ เมียงูบ่แม่นบ่ โอ้ มันแบบว่าเลาะเจาะแจ๊ะ สองมือล้วงกระเป๋า สองเท้าย่างเข้ามา แหละ อย่าลืม อย่าพลาด และอย่าชม โอ้ ไม่ใช่ อย่าชมกับเมือบ้านใผบ้านมันนะก้า เออ แล้วเปิ้นว่าใหญ่ สองมือล้วงกระเป๋า สองเท้าก้าวเข้ามา อย่าพลาด เชิญชม อ๋อ เมียงู วันนี้มาจากอำเภอแม่แตง พี่น้องบ้านเราจะได้พบกับเมียงู เมียงูหน้าผ่อหน้าดู หน้าดูหน้าผ่อ ล่อกั๋นแล้ว ล่อกั๋นแล้ว ดูได้ ลูบได้ คลำได้ แต่ขออย่างเดียว อย่าเอาไม้แหย่รู แล้วมันจั้งฮ้อง อู้ อู้ โอ้ย ยังฮ้องเสียงนอก ยังฮ้องเสียงใน เสียงในบ่ใค่มีละ อู้ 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 ไอ้น่ะ อ๋อ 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 ไปเยียะนั่น เออ ไปเยียะอั้นวะ ไปเยียะอั้น ครูบาจะลาบหัวไปเยียะ โอ้โห สูมาเต๊อะอี่แม่เหย แปลว่าเมียงูเนี่ยเอามางานวัดบ่เปิง เมียงูเปิ้นก็เอาไว้เปื้อกับงานเทศกาลแบบ งานฤดูหนาว เจ้า เออ งานบุปผชาติ งานดอกไม้ อ๋อ เออ งานประจ๋ำปี๋ งานประจ๋ำปี๋ของจังหวัด งานกาชาดปู๊นเนาะ เออ กะเมียงูมันเปิงลูก อ๋อ ใผไปว่าเอาเมียงูมาในเขตวัดเขตวา มาเอาหน่อยเนาะ บ่ได้ครับ เจ้า อันนั้นเปิ้นบ่ใจ้ว่าเมียงูตี้เปิ้นเอามาเล่นตะกี้นี่ เปิ้นแสดง อ๋อ เปิ้นแสดง แสดงความสามารถพิเศษของงู อ๋อ งูฮู้กำ ฮู้กำ มันลื่นกั๋น อ้ายจันตี้ไปผ่อก่อตะกี้ อ้ายไป อ้ายก็ไปอยู่เนาะ อ้าว อ้ายบ่ใจ้เจื้ออย่างง่ายๆ เน่อ เจ้า ตะกี้เสี้ยงไป 200 กว่ารอบ ตี้ว่าอันตะกรุดบูชานะกะ อ่ะ จ้างปี้เอาใหม่ ปี้น้องบ้านเฮาบางพ่องนี่ เปิ้นก็เอาโรงทานมาเลี้ยงอยู่นะครับ ในรอบต๋อนบ่ายเนาะ เจ้า พ่องก็กิ๋นตานหยาดน้ำไปนตี้เรียบร้อยนะครับ เจ้า อี่แม่เอานมเปรี้ยวมาเปื้อเฮาตวยเน่อ ตักกิ๋นเต้ากิ๋นอี่นี่ก่อ แฮ่ บ่อั้นใผจะมาส่งหื้อ เอาขนมเปรี้ยวสองขวดเน่อ มึงนี่เปิงดีอยู่ในสตวงหมดเลย มาอยู่หาห้าอยู่เนี่ย มึงตักกิ๋นเต้ากิ๋นมาเลยเนี่ย อยู่ในกระทงนี่กะนางนพมาศนี่กะอยู่มาเด้อ อู้เถิงเมียงูนะ มันใจ้นะ บ่ได้ต้องขึ้นต้นปี๋ใหม่ อ้ายจะบอกสู เจ้า บ้านนาพันนี้แต่ก่อนมีเมียงู เปิ้นน่ะมาดูตวยกั๋นเป๋นหลง เจ้า เมียงูบ่มีปัญหา เดิกมาเดิกมา เขาเอาเมียไปส่ง เมียงูนะเป๋นโรคเป๋นหลง เมื่อวันเมียงู เมื่อคืนเป๋นเมียฮา ก็ได้ตี๋กั๋นละ เมียฮาเมียคิงลูกกั๋นอีก เพราะว่างานครูบาเป๋นงานวันเกิดวันดีประเสริฐ เปิ้นมาไหว้มาสา จ้างซอเป๋นขวัญใจ๋ครูบา สืบกั๋นมางาเดิมงอนนะก่อนกี้ เพราะว่าครูบาเปิ้นชอบของเดิม เลยได้ส่งได้เสริมศิลปินหมู่นี้ เจ้า จีมละเนาะ มันบ่ใหม่ก็เอาว่าเก่าเติงบัดละ ศิลปะภาคพื้นเมืองเหนือ บ่ว่ากำข้าวก็บ่ว่ากำเครือ เพลงพื้นเมืองพื้นเหนือเน่อเจ้า บ่ว่าเสียงปี่เสียงซอเสียงซึง ยังได้นึกเถิงของเดิมของเก่า บัดละยังแบบยังเป้าติดต่อหมู่เฮามา ครูบานี่ส่งเสริมอนุรักษ์ของเก่านะครับ เจ้า จ๋ารย์ติ๊บมาซอตั้งเมื่อปี๋แรกๆ ตี้เปิ้นมาสร้างอารามใหม่นะ ผามซอมีห้วยปู้นเน่อ เจ้า มาละ สวัสดีเจ้า ขอบคุณครับ จะขอขอบคุณนะเจ้าภาพโรงทาน นมปาดนมปังยื่นมาบนผาม อันนี้จากตางใดครับ แซนด์วิชสีท่าจะลำ มีตึงนมเปรี้ยวเอามาปั่นยื่นให้ ปูนดีใค่ท่องกับปูนดีใค่ถาม เจ้าภาพโรงทาน ขอบ่บอกจื้อไว้ ครับ ขอบคุณโรงทานเน่อ เจ้า ขอบคุณเจ้า มีกั๋นแน่ มีงานนะ จ้วยกั๋นนะเต็มตี้ โรงทานวันนี้ยังมาคุ้นมาหนัว ขอขอบคุณกับปี้น้องโฮงงัว ขอบคุณแม่เลี้ยงนุชนะ ขอบคุณป้อเลี้ยงเสก เปิ้นเอางานโรงทานก็มาบ่งานรีก๋าน นมปาดนมปัง มีนี่ เปิ้นว่างามีนี่กะตึงดีมีวิเศษ ขอบคุณนางโรงทานแม่นุชนะป้อเสก เปิ้นเอางามาเลี้ยงปี้น้องโฮงงัว เจ้า อันนี้เปิ้นฮ้องว่าแซนด์วิชทอด โฮงงัวงาห้อยฝางศพซอยสารภี เปิ้นว่าก๋านงานมียังมาคุ้นมาหนัว ขอบคุณกะตึงเมียตึงผัว ทุกครอบครัวนะปี้น้องจาวบ้าน เปิ้นมาร่วมกั๋นกิ๋นกั๋นตานหวังกุศลบุญบ้านนี่อย่างเดียวเต้านั้น เจ้า จีมละเนาะ ก๋านกิ๋นก๋านตานบ้านเฮาได้เกิดเป๋นวันดีประเสริฐยิ่งกว่าวันตังหลาย คณะศรัทธาได้พร้อมจิตพร้อมใจ๋ เปิ้นว่าญิงกะหลาย เปิ้นว่าจายกะต้อง ขอบคุณนะเจ้าภาพโรงทาน ห้อยฝางมาเลี้ยงปี้เลี้ยงน้อง เจ้า เจิญจวนนะป้อเฒ่าแม่หม่อน เจิญต้านไปกิ๋นโรงทาน โฮงงัวนี่บ้านจ้างซอน้องผ่องพันธุ์ เจ้า บ่ว่าตังแม่สอยหลวงนะครับ ปี้น้องศพสอย มาเมินมานาน บ่มีงานหรอก เจ้า ก๋านกิ๋นก๋านตานใผบ่ได้บังคับ จะหอมน้อยหอมนัก ใผ บ่ว่ากั๋น มีตึงหนมปาดก็มีตึงหนมปัง แม่บ้านยกมาบริก๋าร เจิญเจ้ากับปี้น้องตังหลาย ต๋ามอัธยาศัย บ่ต้องจกเงินซื้อ ครับ จีบ หันละเนาะ โฮงตานนะก็หลาย คนตานนะก็นึกงาน ว่างานวัดเปิ้นก็พร้อมใจ๋ มาตึงแม่ญิงป้อจายแผว ปี้น้องไตก็หลายแต๊หลายว่า ปี้น้องอะหยังคุกกับปี้น้องอะหยังเปียง แผวตังแม่สางเรียงเน่อปู่ลุงแม่ป้า เจ้า ปี้น้องไตใหญ่บอกว่าใหม่สูงค่า วันนี้เปิ้นมาแผวปี้น้องเมืองปะ โอ้ มาฮ่วมกิ๋นฮ่วมตานกั๋นหมดเนาะแม่เนาะ ปี้น้องแม่สะเรียงตวย เพราะว่าครูบาไปกึ๊ดนะไปสร้างนาบุญนะแผ่กว้างนะเลยได้นะขยาย ท่านนะเดินตางต๋ามครูบาเจ้าศรีนะวิจัยไปเป๋นเส้นเป๋นสาย ได้ไปกึ๊ดนะไปสร้าง ได้ไปกิ๋นไปพักไปนอนแถวเขตแม่ฮ่องสอน ท่านก็ไปหลายลำ เจ้าเป๋นอย่างอี้ลูก จีม ลูกศิษย์หลายลำ เป๋นว่าสายบุญนะได้มาเติงมาฮอด ได้มาจุมาจอดทำบุญร่วมกั๋น แถวแม่สะเรียงได้มากิ๋นมาตาน ขอบคุณคนฟังละแถวแม่ลาน้อย เพราะครูบาละไปสร้างไปแป๋ง ศรัทธาก็ตึงใหญ่ตึงน้อย จุกสตางค์คนปันคนร้อย เปื้อได้มาฮ่วมกิ๋นทำบุญ ครับ มากั๋นหลายสายนะครับ เจ้า เจียงใหม่ ละปูน ลำปาง สายโต้งหัวจ๊าง โพดแถวสายออกตังเมืองเถินนะครับ เจ้า จะลอนนะกิ๋นข้าวบ่หื้อจางปาก ลาขนาดเปียบปูมาใบปูน ขอเป๋นตั๋วแทน ขอขอบพระคุณ คุณปู่คุณลุงมาจ้วยกั๋นกึ๊ดกั๋นสร้างศรัทธา ร่วมเอากุศลแถวปี้น้องละปูนบ้านโต้งหัวจ๊าง จี แถวปี้น้องเมืองลี เพราะว่าครูบาได้งาหนุรักษ์จะสร้างสำนักเป๋นตี้ไว้ตี้สา เปิ้นยังเอาจ๊างซอศิลปินล้านนา ได้ยังเอามาเป๋นแผนกรับต้อน เจ้า ตี้จริงจ๊างซอแต่มีนักมีหลาย รุ่นเก่ารุ่นใหม่ รุ่นป้อเฒ่าแม่หม่อน เจ้า มีจ๊างซอตึงรุ่นปี้รุ่นน้อง ยังเอามารับต้อนกับปี้น้องคนฟัง มีงานบ่าใดก็หวงห้องเนาะแม่เนาะ เอาจ๊างซอมาอยู่เป๋นกู้กั๋น จ๊างซอจ๊างปี่แต่ก็หลายอดอด บางพ่องง่อนงก บางพ่องนมหลำ บางพ่องขาขาว อุ้ย บางพ่องขาดำ ว้าย พ่องก็นมยัน พ่องยังถงยาแก้ บางคนปากกว้าง บางพ่องปากกวง อย่างพันนีนี่มันหลวงนี่จั่งกิโลป้อมแปง แหม ของมันมีในเสื้อปู้น จีม จ๊างซอมากู้ค ำ พูดเถิงจ๊างซอละมันก็มี ปันเลอะอันใดจ๊างซอขี้เหอะ ก็มานั่งก๋างถาม จ๊างซอเจียงใหม่กับลำปูนลำปาง มีตึงกู้ใหญ่ มีตึงกู้น้อย เจ้า จำบักคะลิกะดอยติ๊ดอยว่า ปืนไม้สำสาด ได้บ่าผาดอยน้อย ได้ไปติดต่อตึงกู้ใหญ่กู้น้อย เอาแถวหนองพัดนาชารี และงานครูบานี่บ่ใจ้ว่าเปิ้นซอวันเดียวเน่อ เจ้า ตะวาก็ซอวันค่ำนา ตะวาก็ซอละกา เออ ตะวาจ๊างซอตลกมา ใผ ไอ้จู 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 จูเยี่ยมมอ จูนะ ไอ้จู ไอ้จู แล้วมันไปจู แล้วเมื่อคืนมันจู้ อ๋อ เป๋นอี้เนาะ ก็อู้เถิงอาจ๊างซอแล้วมันมีหลายมีนัก อาจจะมาเป๋นได้เลือกคัดเอามาเป๋นป๊อกเป๋นก่อน เจ้า พ่องซอเมื่อเจ๊า พ่องซอเมื่อตอน เอาใจ๋ปี้น้องศรัทธาจาวบ้าน แต่ว่าปี้น้องยังปากั๋นฟัง แม่ครูทิพวรรณกับเปิ้นซอม่วนหลาย อ๋อ ตะวานี่ก็ซอเนาะ จีบ หั้นละเนาะ ตะวานะก็ซอตวยกั๋นนะ วันค่ำจันทร์สวยทิพวรรณได้มานั่งก๋างหาม พ่องแม่ครูจันทร์สวยทิพวรรณ เป๋นแม่อุปถัมภ์ครูบาแต่ก่อนนา เจ้า พร้อมกับก็ไอ้ตาสามต่อ ตะวาฟังซอม่วนกั๋นนะปี้น้อง มีจูขี้เมี่ยงนะสมังเก๋ง่อม ได้ยากู้ทองน้องชวนพิษเชียงตา เจ้า กู้หูกู้ขวัญ จู จูขี้เมี้ยนชวนฮิต แม่คงจันทร์สวยยังตั้งใจ๋แต่บ้านซอก กั๋นวันค่ำได้มาไหว้มาสา เพราะเป๋นแม่ออกครูบา สืบมากั๋นมางาเดิมอ่อนนาก่อนกี้ เลยยังเอาซอกมาหื้อมาฮอม ลงจอมต้องมาจ้วยปี๋นี้ เจ้า จีมละเนาะ ตะมาฟังซอละม่วนกั๋นนะวันค่ำมาแม่ครู ทิพย์กับพระวันจันทร์สวย แม่อุปถัมภ์ได้กิ๋นตวยตันตวย เอาซอมาจ้วยพระครูบาปี๋นี้ ปิจารณาต้องมาตังเมื่อกะตะวา ปิจารณามาตังเมื่อกะตะกี้ ยังมาดูตั้งฟังจ้างซอจ้างปี๋ วันนี้ก็มีเสียงซอ กะคะแนนปี้น้องก็จะไปฟังปิ๊กพันนีจันทร์ติ๊บยังจะซอบนหาม เจ้า จะมาเอาใจ๋กับปี้น้องคนฟังอู้เถิงจ้างซอมีตึงผู้ใหญ่ผู้น้อย มีตึงอาเจียงใหม่ลำปูนเจียงฮาย จับบางห้องก็บ่ต๋าย หายไปอย่าเป๋นรอง โอ้ บางห้องก็ต๋ายไป รุ่นเก่ารุ่นใหม่ก็มาแถม เจ้า กะจ้างซอก็มีป่าเลอะต๋ามใจ๋เปิ้นเต๊อะ กะจะเลือกฟัง ใผฟ้องจะเอางะง่อม จะนะฟ้องจะฟังงะอู้ไทย สิงห์คำมาแจ่มจันทร์นี่ขวัญใจ๋คนเฒ่า เจ้า ฟ้องก็ซอฮ้าย ฟ้องก็ซอดี ฟ้องกำซอบ่มีก็กุ้มกะขอกิ๋นเหล้า กึ๊ดฮอดวันนั้น อ้ายไปซอดอยเต่า ได้ตึงม่วนตึงเมา ได้ยุบแผวนม นมไผอ้ายจันทร์ติ๊บ นมขันตั้ง อ๋อ นมกล่องแม่ ตี้จริงอะจ้างซอแต่ก็มีป่าเลอะ ได้จ้างซอขี้เหอะ อ้ายมานั่งก๋างผาม ได้มานั่งรับใจ๊ครูบาแถมกำ พันนี้ก็งาม ห้างมันนาแอวแล้ว ปี้น้องมาผ่อว่าอี่ในเขางาม งามว่ะ ผ่อตังข้างอย่างนกยางถูกแหว โอ้ งามบ่ไหแม่ งามบ่งาม งามก่ะ งามเนาะ งาม งามอย่างยายอ้อ โอ้ บ่จ้างว่าเว้ย บ่จ้างว่าอี่ว่า มันบ่เมื่อแต่ก่อนนะน้องมีก้าขี้มูก อ้ายบ่ใค่จูบ อ้ายบ่ใค่หอม บ่าเดี่ยวก้นกะมน หน้าอกเจ้ากะปอง ข้าเจ้าเป๋นสาวกะก่ำลังออกมา กึ๊ดฮอดแต่ก่อน ฮ้องอี่จ๋อย อี่จ๋อย ใหญ่มาแถมน้อย ฮ้องอี่หล้า อี่หล้า บ่าเดี่ยวของน้องมันเต๊อะเมอะเล่าหน้าแล้ว อ้ายอย่าฮ้องว่าจะได้ ฮ้องใหม่ ฮ้องใหม่ว่าไง แต่ก่อนฮ้องอี่หล้า บ่าเดี่ยวลูก ฮ้องอี่เฒ่า โอ้ อี่เฒ่า โอ้ บ่งามเหง้าอะห้าวบอก สุมาเด้ออ้าย โอ้ ก็มันเฒ่าก็ฮ้องอี่เฒ่าเองอะ เออ บ่เป๋นหยังอะ ก็อ้ายเฒ่าอะ เออ บ่ฮ้องอ้ายเฒ่า ฮ้องพี่อีก อ๋อ ฮ้องพี่ เออ พี่บุญ พี่บุญ เออ เออ พี่บุญกับน้องโบ มันมีอาจูซอโดยชวนพิษ มีเก๋า มีต่วม มีโก๋ มีตุ่น วันนี้ไอ้บุญมาซอท้อง อี่โบ ลากเอากำมาโชว์ คนฟังอะ เปิ้นอ่วงอะ เปิ้นอ่อม แต่ก่อนนะเปิ้นนะฮ้องอะเจ้าอี่จ๋อย อี่จ๋อย บ่าเดี่ยวยังมามอย เป๋นจะได้บ่จ้างหอ ว่าบ่ใค่เต็มปากเต็มคอเฮ้ย กั๋วโดนค้อน เลยเอางาจ้างซองมาได้มางอกกะหัวคิดนะ เลยเอางาจานติ๊บกับพันนี่ไงหีมอยอะ ไปว่าอย่างอั้น ก็ถึงว่าบ่หื้อว่า ตั๋วเป๋นแก่นเป๋นแม่น ว่าบ่หื้อว่า บ่หื้อว่า แล้วตั๋วมันหลุดได้อย่างใด จานติ๊บไปว่าอย่างอั้นน่ะ เป๋นจ้างซอตั้งเมื่อใดเมื่อเบาละ ป้อครูอ้ายตึงบ่สอน ป้ออ้ายตึงบ่สอน แม่อ้ายตึงบ่สอนกา อ้ายสอง บ่าเดี่ยว เวลาซอเนี่ย อ้ายยังบ่ฟังกู้เก๊าน่ะ แต่เจ้าอ้ายสุวรรณบ้านดอนกับปี้พัชรีศรีรัตน์ จ่อยเย็นๆ จ่อยเย็นๆ เป๋นอย่างเป๋นอย่าง ซอประวัติโปโตกั๋น กึ๊ดกั๋นสร้าง บ่าเดี่ยวนี่ว่า ไปตึงเจียงใหม่ ลำปูน ลำปาง แม่ฮ่องสอน พดแผว แม่ลาน้อย เข้าแม่สะเลียง พุทโธธัมโมสังพุทโธ เหียเต๊อะ มาซออย่างเอี้ย ปอบ่ไว้หน้าไว้ต๋าพระครูบากาอ้ายจานติ๊บ อย่างมาปากปูดปากเหม็น ปากเน่าปากเสีย ปากบ่ได้ฟอกแฟบ บ่ได้ฟอกสบู่อย่างอั้น คือเวลาจะซอเนี่ย อ้ายยังบ่กึ๊ดหื้อมันถ้วนถี่เหียก่อน เวลาจะซอเนี่ย บ่าอ้ายหื้อศรัทธาป้อแม่ปี้น้อง ป้อลูกแผวเมืองฮอด ป้อลูกแผวห้วยทราย ป้อลูกแผวไหนแผวบ้าน ป้อตากั๋นมาผ่อจ้างซอแผวปี้น้องวังน้ำหยาด ปี้น้องห้วยห้า ปี้น้องห้วยบ่าควัด ปี้น้องห้วย ปี้น้อง ถ้าขอมึงไปเต็งน้ำเหลืองพันนี้ ก็ได้เส้นเลือดแตกแล้วตุ๊บมาโฮงยาใต้บ่เน่อ ไม่ใช่โฮงยาใต้ โฮงยาใต้มีตังเหนือบ่กะ เพราะโฮงยาใต้ยังอยู่ตังเหนืออยู่แม่ โอ้ จอมตองบ่ได้ว่าโฮงยาใต้หรอ อ๋อ โฮงยาใต้ก็คือโรงพยาบาลจอมทอง อ๋อ เถิงเฮามาอยู่ตางใต้ เปิ้นก็ว่าโฮงยาใต้นั่นน่ะ อ๋อ เออ บ้านอ้ายนะ เจ้า โอ้ ไปอั้นล้ำเหลือวันนี้เหย สูไปเดือดร้อนฮ้อนไหม้หยัง ก็อ้ายว่าตะเกียบวันนี้ หมอยหมอย เอี่ยวว่าเอี่ยวว่าเอี่ยว ไปว่าใหญ่เปิ้นว่า เออ ครูบามีก๋านมีงาน เปิ้นก็บ่ลืม เอ๊ะ เอาจ้างซอมาจ้วยก๋านงาน ได้มาออกหัวคิด เจ้า เออ เลยไปเอาจั๋นติ๊บกับพันนี เนี่ย อันเนี้ยพันนีเนี่ย พันนีหมอย เอี่ย อ้ายว่าเอี่ย ไปใจ้จะใด บ่ใจ้ก่อเจ้า เปิ้นว่าพันนีสีอ่อย อี้หยะ มันเป๋นหยังใหญ่สีอ่อยอ้าย สีอ่อยก็หมายถึงว่าคนเมืองนี่อ่อยนี่หมายถึงว่ามันบางมันจ๋างไป อ๋อ อย่างเปิ้นว่าคนผมอ่อยอะ อ๋อ คนต๋าอ่อยอะ สีอ่อยนี่หมายถึงว่าแต่งหน้าเจ๊าลำไป โอ้ แม่นนะ เจ้า เปื้อ จะได้ซอนี่มันซอบ่ายโมงป๋าย โอ้ เจ้า มันโดนแดด โดนลม โดนฝน สีตี้มันแต่งหน้านะมันก็จ๋างไป จ๋างไป คนเมืองบอกว่าอ่อยไป อ่อยไป อ๋อ เนี่ยคือสีอ่อย สีอ่อย โอ้ เจ้าได้ยินบ่าตี้ เออ เจ้าบ่ใจ้ได้ยินว่าสีอ่อย เจ้าได้ยินหมอย เพราะเอี่ยว่าเอี่ยตะเกียบ ไปว่าจะใด อ้ายบ่ว่า อ้ายบ่ว่าเนาะ ว่าแต่ว่าดีปะ ปะ ไปไหน ไปเอาตี้เปิ้นแจกข้าวปะ โอ้ อย่าได้มาคนหลงคนหลงอีแม่ ปะ ไปเอาอีใหญ่ ไปเลี้ยง ไปเอาไหนมาแจก ฮะ แจกแต๊ไงแม่ ไปเลย ไปไหน ลุกเลย อะหยัง ไปเอาข้าวสาร ไปเลย ว่าข้าวกูก็บ่ดี มันหยังกูโล่นไปเอาข้าวสารวะ เออ 5 กิโลก่อน ห้า ห้า 5 กิโลกี่ได้ ไอ้ชี่ไปเลย ไอ้ นี่ ไอ้ชี่ไปเอาละ ยืมแล้วพวกไอ้ปอไปบ่ โอ้ย เอากั๋นไปเจ็บไปก่ะ โอ้ เปิ้นได้ข้าวสารคนห้ากระสอบ บ่ใจ้ 5 กิโล โอ้ 5 กิโล คนกระสอบ กระสอบ คนละนึ่งกระสอบ โอ้ อันนี้ครูบาเปิ้นเอาตานเนาะ แม่นละเจ้า ไอ้แจกตาน โอ้ เข้าท่าบ้านเฮานี่ เจ้า เปิ้นฮ้องว่า ครูบานี่กิ๋นตานของตี้เป๋นของใจ๊อุปโภคบริโภค เจ้า ของตี้มีประโยชน์นะครับ เจ้า โอ้ เป๋นว่าแจกข้าวสาร 5 กิโลก่อน เจ้า โอ้ ใผใค่ได้ก็เรียนเจิญเน่อนะครับ แม่ ไปเลย ไปเอาข้าวสารแม่ เอาข้าวสาร เอาข้าวสารกั๋นเลย วันนี้นี่มันจังสุยนะแต๊ โอ้ย แม่บ่เอาละ บ่ตันเปิ้นละว่ะ ครับ เปิ้นแจกตี้ในวัดเปิ้นโล เจ้า ในวัดเน่อเจ้าเน่อ ครับ อันนี้ก็เป๋นโรงทานเหมือนกั๋นเนาะ เจ้า โรงทาน โอ้ เจ้า โรงทานข้าวสารนะครับ เจ้า แจกกั๋น เจ้า เป๋นของตี้มีประโยชน์นะครับ ข้าวสารนี่ของเฮามันกิ๋น เจ้า แต่มันตึงเสี้ยง แม่นละ ของ เจ้า อี้นะ เนาะ โอ้ อนุโมทนาบุญกับคณะเจ้าภาพตวยเน่อ ตี้เปิ้นเอาข้าว สาธุ มาแจกนะครับ เจ้า จัดหน้าจัดใดก็ขอหื้อได้อิ่มข้าวติ๊บน้ำติ๊บตัง 10 ประก๋าน เจ้า ไปเลย ไปเอาเลย ไปเอาอย่างใหญ่อ่ะ ก่อละใผจะซอเนี่ย อ้ายซอไปว่าไปดิ๊กๆ โอ้ย ก่อน อ้ายซอคนเดียวนะ กะสูไปเอามาสองแก่นเน่อ เนาะ ของอ้ายสองแก่น โอ้ แล้วน้องลูก ก็ต๋ามใจ๋สูเอามา กะของอ้ายสองแก่นน่ะ มันจะเอามาแป๊ว่า บ่เหลือแก่นเดียวเนี่ย โอ้ย แป๊ อย่าบ่เหลือจ๊างตั๋วใหญ่ เมียไปยังลูกสุรินทร์มาได้ โห ก็นึกมาเอาต่างรถมา โอ้ ว่ากะต่างรถมา กะสูก็จ้างรถไปต่างเอากะ จ้างรถเต้าใดอ่อ 300 จ้างรถ 300 เออ ข้าวสาร 5 โล อ่ะ อ้ายจ้างปี้ สูจะไปเอาก่อ ถ้าสูบ่เอาก็เป่าปี้ เอ็นแหละ จ้างซอนี่เป๋นหยัง บึดตึงจะได้เจ้า ได้หอม ได้ชะตาขวัญโหงพระครูบานะกะ ว่าไปก่อนนะฮะ ตึงว่านะ เจียเตอร์ เจียเตอร์ บ๊ายบายเจ้า ไปเมืองไหนเนอะ จ้างซอได้มาออกงาหัวคิดนะ กะจันติ๊บกะพันนิ่งสีอ้อยอะ ผู้บางอะมีละมามีปอย บ่ใจ้ของอะย้อยย้อยเนอะ พันนิ่งน้องเนา ทำบุญนะก็ยังอะมงคล กะซ้ำมามาตรงปี๋นิ่งแล้วเล่า วันตี้ 27 กะเนอะนายะน้องเนา อายุ 28 ได้มารอดมาตึง สาธุ สาธุเจ้า ครูบางอะท่านเจ้าอะทำบุญนะวันเกิด โรงทานก็เอาตานจาดหลาย ตานหื้อตึงยิ่งอะตึงใจ๋ เรียนเจิญนะปี้น้องอะจาวบ้าน บ่าเดี่ยวตังในเปิ้นซ้ำมีโรงทาน เปิ้นได้ตานข้าวสาร 5 กิโลก่อนนั้น เจ้า เจิญเนอะแม่เนอะ กระสอบละ 5 กิโลละเนาะ ประชาสัมพันธ์นะปี้น้องจาวบ้าน เปิ้นแจกข้าวสารก็เอาไว้ตังใน อนุโมทนายิ่งใหญ่ ตี้ได้ร่วมกิ๋นร่วมตานร่วมสร้าง อยากขออนุโมทนากับคณะศรัทธากับปี้น้องจาวบ้าน จ้างซอนั่งตังบนเฮามาจ้วยกั๋นห้าม เพราะเปิ้นตานข้าวสารตังใน นกต้อนฮับ เตื้อบ่ตันได้ตัก บ่ตันได้ถามใผ โรงทานข้าวสารเปิ้นเปิดแล้วตังใน เจ้า เฮาเอาปิ๊กไปกิ๋นตี้บ้าน ขอบคุณปี้น้องคนฟังมาร่วมกิ๋นร่วมตานตวยกั๋นวันนี้หลายลำ เปิ้นได้อย่างใดก็ขอได้อย่างอั้นเน่อ สาธุ สาธุ สำหรับบางโรงทานน้ำใจ๋บ่แห้งอะ มีตึงของแห้งของหวาน มีตึงของหมู่ของมัน กิ๋นตวยกั๋นตังซึ่งเจ้า แม่นละ แม่นละ ไก่ทอด ไก่ทอด โรงทานเปิ้นบ่งางรีก๋าน กิ๋นตวยกั๋นนะตึงน้องตึงปี้ จะกิ๋นผัดไทยก็จะกิ๋นคั่วหมี่ เปิ้นเลี้ยงฟรีได้มาเลี้ยงโรงทาน เจ้า เจ้าของโรงทานไก่ทอดก็จะเมือละ ปี๋หน้าปะกั๋นใหม่นะเจ้า มีตึงข้าวสารและงางอาหารแห้งอะ ใบแบ่งเปิ้นก็ตานเหมือนกั๋นนะ เพราะว่างาครูบางาศีลธรรม เปิ้นเกยได้ตานมาเดิมอ่อนนะก่อนกี้ เจ้า ครูบาศรีวิชัย เปิ้นได้นำตาง ครูบายาวิชัยก็ตวยฮอยต้านนี้ อ๋อ เจ้า ตานหมดอะ ละเนาะ พระยาวิชัยต้านบ่เกยลืมนี้ แบบอดีต เจ้าสัวตี้ไหนมาหั้นน่ะ แบบโบราณกาล ทำถูกต้องต๋ามกำโบราณ โอ้ สวัสดีครับ ครูบาเจ้าศรีวิชัย โอ้โธ่ ได้สร้าง มาแล้วเฮ้ย หั้น อันนี้ก็มันเป๋นบะหยัง ตี้เปิ้นห้ามเอามาไว้หน้าฮ้าน จั้งซอก็ได้เหมือนกั๋นตังนั้น อันนี้ข้าวสาร 5 กิโล ขอบคุณนะครับ รอบนี้ปี้หนานการินนะครับ เจ้า อันนี้ของใผครับ ปี้หนาน เจ้าสัวธนอัต เมตตาเจ้าสัวธนอัต ยังซอซอต้อนฮับ กะตังเจ้าสัวทำบุญพร้อมทั้งครอบครัว โห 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 อะหยังบ่าเดี่ยวเนี่ย โห เปิ้นซอบ่าซอ เปิ้นเป่าปี่บ่าเป่าปี่ เปิ้นดีดซึงบ่าดีดซึง โห บ่เป๋นไรละ ไปไหน รถหามีไหน รถ รถ ก็รถแต่เจ๊าอ้ายมาแผวแล้วมันมีตี้จอดอะ ปัวจ้างปี้เอาไปจอด โอ้ยแหละ หน้าวัด หน้าวัด จ้างปี้ ยัง จ้วยฮะแหละ เออ จะไปจ้วยมันเน่อ สูจะไปจ้วยมัน เฮ้อ มันตกใส่ตี๋นมันหั้น เฮ้อ โอ้ หาว่าละอี่แม่ เออ น่ะ อยู่ไหนเล่นมาแฮ่จะห้าว ไอ้จ้างปี้นะก็ว่าจะไปหายกบ่ได้ หายกบ่ได้ ใช้เลือดลงหำ ใช้เลือดลงหำ โอ้ อ้ายจันติ๊บ เป๋นจาใดพ่องบ่าเดี่ยวเนี่ย ลุกได้ก่อ ลุกได้ก่อ ขอฮาไปส่งโรงยา แข้งหักแล้วก็บ่า โอ้ โอ้ยแม่ กู้ท้องอะ เป๋นลมจาใดน่ะ เฮ้ย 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 สตางค์ก็ดีเอา เออ ข้าวสารก็ดีเอา เจ้า ก็ยังเอามาอี้ล้ำเหลือน่ะ โห ก็เปิ้นตึงเอามาหื้อ อันนี้เป๋นรอบพิเศษของจ้างซอ เพราะว่าเฮาทำหน้าตี้ซอ บ่ได้ไปเอาอย่างเปิ้น บ่ได้ไปต่อคิวกับเปิ้น อันนี้ของเจ้าสัว เจ้าสัว ธนอัต ขอบคุณท่านเจ้าสัวธนอัตนะครับ เจ้า เอาเร็วๆๆ ๆ ป้อหนานคำก็เมือแล้วหั้น บ๊ายบาย ป้อหนาน ป้อหนานมาพูกปะกั๋นนะครับ พูกไปขายครัวปู้นเน่อ ตี้ไหนหั้น ปู้นเหล่าปะกอแม่แจ่มปู้น โอ้ มาขึ้นดอยแล้วไปป้อหนาน พูกจะไปซอขึ้นบ้านใหม่ เจ้า โอ้ ไปยัง ยัง เกือบมรณภาพมึงว่ะ โอ้ นั่นมาของตุ๊เจ้า โอ้ แล้วก็โย่งใส่ใผก็บ่โย่งอะ ไปโย่งใส่จ้างปี้เล็กอะ เอาไว้ไปหื้อฮาเน่อ ไปหื้อฮา ฮาโย่งบ่ไปฮา ไปใช้เลือดลงหำ ก็บ่ตุ้มจ้วยฮาหมู่เนี่ย พูกกั๋นอย่าเอานึ่งสู่จู อันนี้ข้าวเจ้ากะ เออ ถ้ามาถามเจ้า เจ้าก็ตึงยกบ่แป๊ อี่แม่เหย เจ้าใช้เลือดลงหี หน้าเสอะ โอ้ ขอบคุณนะครับ อนุโมทนาบุญกับศรัทธาปี้น้องเน่อ ขอบคุณปี้หนานการินตวยตะกี้ เจ้า เป๋นตั๋วแทนของท่านเจ้าสัว เจ้า เอาข้าวสารมาหื้อจ้างซอ 12 กระสอบ โอ้ 12 กระสอบนี่มันมีในกระสอบใหญ่นี่หมดลูก เจ้า โอ้ แขนปนเลย จ้างปี้เป่าปี่ โอ้ ขอบคุณรางวัลน้ำใจ๋จากท่านเจ้าสัวเฮาตวยเน่อนะครับ ท่านเป๋นยมอุปถัมภ์ครูบานะครับ มีกิ๋นมีตานก็มาหื้อมาฮอม ทาง อันนี้ก็คือความเจื้อ บ่ดีฟังกำเมื่อ บ่ดีเจื้อเก๊าฝันนะ ของอย่างอี้จิตใผใจ๋มัน จะกิ๋นจะตานใผบ่ได้บังคับ วันนี้ศรัทธาปากั๋นมาหลาย ตึงญิงตึงจายปากั๋นมาจากนัก บางข้องเปิ้นจะปิ๊กนะจะกลับนะ ยังได้ของฝากข้าวสารหลายอ้อ แม่นแหละ แม่ตี้นั่งตังหน้านี่บ่ได้สักถุงนะเจ้าเนาะ เอาบ่ เฮาเอาแจกแม่อย่าบ่ เอาบ่ 120 เนาะ 100 บ่ บ่ อันบ่ 120 มันเป๋นเยียะอันเปิ้นเอาหื้อบ่ได้ ก็เต้าใดอะอันอะ เอาอย่า 200 ป่ะ 200 โอ้ นี่หัวก๋านค้า ขอบคุณนะเจ้าสัว ทั้งนางดเงินว่างานวัดได้มาพบนพธรรม ได้บริจาคแก้วแหวนเงินคำ หลายล้านหลายแสนหลายปันนะเน่อเจ้า ติดต๋ามเป๋นลูกศิษย์ลูกหาของต้านครูบามาเมินแล้วเล่า เจ้า ละเนาะ ขอบคุณนะเมตต๋าเจ้าสัวธนะอันอุปถัมภ์วัดก็มาเมินหลายปี ได้มาจ้วยสร้างบารมี พระยาวิชัยต๋นเจ้าอาวาส นามฉายาปุญญจโร เป๋นร่มโพธิ์ของศรัทธาโยมญาติ ได้ดูแลวัดจ้วยปัดจ้วยกวาด เป๋นเจ้าอาวาสต๋นบุญ ครับ ขอบคุณเน่อ บารมีครูบา เจ้าภาพบ้านเฮาว่าได้เสียสละ เปิ้นตึงบรรละพละอานิสงส์ จ้างปี๋จ้างซอ ขอขอบพระคุณ ขอหน้าบุญได้ไปจ้วยเหลือ บ่หื้อตกรถตกเรือ หน้าบุญจ้วยเหลือ หน้าบุญเผื่อกำ จีน ได้ไปตุ้มไปกำ เปิ้นว่าปานางรามีกับครูบางรุ่นใหม่ เอาใจ๋ใส่แป๋งวัดใหม่เหมือนกั๋น จะอู้ประวัติเรื่องอดีตหื้อฟัง วัดวางอารามสมัยก่อนน่ะเป๋นป่า เจ้า เปิ้นมาขุด เปิ้นแป๋งแผวหนอง รับรองกั๋นเน่อนายน้องล่า เปิ้นปะของเก่านักแต่งนักว่า เปิ้นปะแผวโยนี ฮู้จักก่อ เจ้า โยนีเป๋นอย่างใดอ้าย โอ๊ย ของเก่าเปิ้นมีตี้หนองหั้น เปิ้นขุดศิวลึงกับตึงโยนี มาหลายปี๋แล้ว อ้ายจะแก้ไขปัน เปิ้นไปขุดตี้หนอง อ้ายจะอู้หื้อฟัง เจ้า ปะศิวลึงกับโยนีตี้หั้น เพราะมันเป๋นดินแดนตี้เก่าตี้เดิม สืบกั๋นมาเมินก่อนจะเป๋นวัดนั้น เจ้า โอ้ ละอ่อนได้มาคนกระสอบ อ่ะ โล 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 อีหล้ายังเอาแป๊ะ ก็เป๋นสถานตี้ศักดิ์สิทธิ์ อ้ายซื้อมากระสอบ 20 มา มิตรมันก็ตึงสดใส ยังซอจะขอซอบรรยาย เจ้นสมัยเมื่อเดิมอดีต ซ้ำว่ามีหนองน้ำเป๋นบึง มีศิวลึงต๋ามฮอยต๋ามฮีต ครับ ไปปะโยนีตั้งแต่อดีต มาเปิ้นขุดดินนาลงไป เปิ้นฮ้องว่าเป๋นบ่าหิน เป๋นศิลาอันใหญ่อี้ เจ้า สวัสดีครับ สวัสดีเจ้า เปิ้นไปปะนี่นะ มีในน้ำนะ เป๋นของศักดิ์สิทธิ์ ปากั๋นนะก็ไปยกไปขุด ปี้น้องห้วยน้ำขาวไปเอากับเข้าได้ป้อเน่อ มา ซ้ำว่าไปปะแหล่งศิลา จารึกตี้เปิ้นเขียนไว้หั้น แล้วมันยังมีเหตุก๋ารณ์ลำดับหื้อฟังว่ามีบ่าหยังพ่องนั้น จีน เมื่อสมัยก่อนนั้น วัดห้วยยาม่วงใหม่ แต่มันเป๋นหน้าตี้เก่า เจ้นแก่งเจ้นเฒ่าสืบหลายร้อยกว่าปี๋ อ้ายจะบอกกะหื้อน้องอาคันนี้ ลักหั้นนะเปิ้นมีคนเฒ่าว่าได้บอก สมัยตะก่อนมีต๋นเจ้ามาครูบา ได้มาอยู่เมินได้เมินบอด มันมีประวัติต๋ามนั้นนะได้บอก มันเหมือนป่าหิมมาปะ เจ้า มันมีตึงสิ่งสังราสัตว์ มันมีจาตินักเมื่ออดีตแต่หลัง อู้เถิงสมัยพุทธกาลเหมือนป่าหิมมาปานตี้นี่มันกว้าง มันยังเป๋นโป๊ะกับมันยังเป๋นปง มันมีแผวกระติงแรดเจ้า โอ้ อุดมสมบูรณ์เนาะอ้ายเนาะ เจ้า เป๋นตี้เก่าแก่ เจ้า ก็มีหลายตั๋ว ใผบ่กล้าผ่านจ๋นบ่ย้านบ่กั๋ว เพราะเป๋นตี้ทำเลเมืองเก่า ผีตึงกั๋นนักหนา เป๋นดงเป๋นป่า ซ้ำว่าเป๋นเหล่า ซ้ำว่าเป๋นตี้เก่า ใผบ่กล้าเข้ามาคุย เมืองหิมพานต์ เมืองวิเศษ เป๋นนิเวศยเขตสถาน เป๋นตี้เจริญสวยงาม ไม้นานาพันธุ์ก็มันมีตี้หั้น มีตึงเสือ มีตึงป่า ตึงปู๋ตึงนา มีแผวตั๋วจ๊าง จีน หั้นละเนาะ เมื่อสมัยนาตะก่อนนะยังเป๋นปางเป๋นเหล่าปาง ครูบาเจ้ามาเข้างานตี้หั้นนะ ต้านใดมาอยู่ก่ำจะอู้หื้อฟังกั๋นเน่อนะยะน้องเนาะ ต้านซ้ำก็นิมิตเหมือนกั๋น ซ้ำมีความฝันเมื่อครั้งหลังครั้งเก่าว่า สมัยก่อนนะพระพุทธเจ้าได้ลงมาโผดมนุษย์โลกตังมวล ผู้บังตั้งจิตอธิษฐานไว้ ก็ได้ยกมือไหว้ป่าไม้เขาขอนนา มีแผวกระติ๊งนางนอน มีอยู่นี่บ่น้อย มีตึงกินนางรี มีตึงกินนอน เมื่อตะก่อนนิมิตเรียบร้อย ก็มันเป๋นป่าบ่าเก่าอี้น้อยเนาะ ครูบาเปิ้นเลยมาสร้างอย่างต๋ามตี้นิมิตเปิ้นหัน ต้านเจ้าครูบาซ้ำไปนิมิตว่าหันสิ่งศักดิ์สิทธิ์มีมากมายไก่กอด มีตึงจะเข้ละมีตึงมังกรนะ มีตึงวานอนก็มีหั้นหลายอย่าง สมัยตะก่อนสัตว์ป่าหิมพานต์ ตั๋วเป๋นป๋า หัวเป๋นจ๊าง เจ้า สมัยก่อนนี่มันมีกู้อย่าง มีกระถินแรดจ๊างหลายอัน โอ้ ถ้ามีสมัยนี้เฮาจะรวยแล้วเนาะ เจ้า แต่กะ ล้อมบัตรนะ เก็บบัตรผ่อแล้วเนาะ ล้อมบ้าอะ เพราะสมัยตะก่อนนะ มีหมิว คนเฮาเล่าว่า ตั๋วเป๋นป๋ามันมีขีบหาง เคยหันอีก หัวมันกะจัดงาม จะอู้ ว่าเป๋นหยัง ฟังเนาะปี้น้องจาวบ้าน สัตว์มีต่างๆ นานา ตั๋วเป๋นป๋าเปิ้นว่าหัวเป๋นจ๊าง เปิ้นฮ้องว่าแมงหยังครับ เปิ้นฮ้องว่ากุญชรวารีเจ้า โอ้ บ่ใจ้กวางกา ใจ้ เออ แฮ่ มันเป๋นสัตว์ป่านะสมัยบ่าเก่า ครูบาเจ้าได้ส่องฮุ่งเล็งหันนะ เปิ้นเลยได้มาเผียวถากถาง แป๋งอารามว่าห้วยม่วงใหม่ บ่าเดี่ยวงาบ้านเมืองเปิ้นพัฒนาทางดังวิหารศาลา ต้านได้สร้างจ๋นก้อย ไปบ่ปอกิ๋นใหญ่ต้านใหญ่ ศรัทธาหลั่งไหลมา ฮ้องมาเป๋นลูกหา ฮ้องมาเป๋นลูกศิษย์ เปิ้นกึ๊ดตึงบ่าหื้อมัวหมองนะ ได้นะสละแก้วแหวนนะเงินทอง มาหื้อมาหอมก็มากึ๊ดมาสร้าง อ้ายจะถามแผวเรื่องก๋านตานตี้เปิ้นมาจ้วยงานนี่มีกี่อย่างปะเล่า อ๋อ เจ้า ตี้ปี้น้องเปิ้นมาตานวันนี้นะ เจ้า ละเนาะ ว่าก๋านกิ๋นก๋านตานนี่ใผบ่ได้บังคับ ฮ้องน้อยฮ้องนักละมันก็สุดแต่ใจ๋ อย่ามาบางฮ้องฮ้องปูนฮ้องทราย จกเงินปัจจัยมาร่วมบริจาค ฮ้องตานของคาว ฮ้องตานของหวาน ของกิ๋นลำลำกะบุหรี่เมี่ยงหมาก อู้เถิงก๋านตานก๋านบริจาค มันก็มีสี่อย่างสี่อัน งานครูบานี่นะ แม่นละเจ้า ตานสี่อย่างเอ๊ะ เปิ้นว่าเฮาละบ่ถามมาเป๋นก๋าน เนี่ยแจ็ค บ่ ฮู้ เอาต้มบ่ใส่จู้ในมันจ้างเป๋นสาร เฮาจะสอนเล่าเถิงก๋านตานว่ามันมีสี่อย่าง ว่ามันมีสี่ข้อ เออ อ้ายก้อยถาม ไปไปจุกจุกก็เอาว่าอย่างลุงสุขตี้เปิ้นขับงัวลอ ก๋านตานนี่น่ะ เจ้า หั้นละเนาะ ตั๋วว่าก๋านตานนี่มันมีสี่อย่างนะ นายอย่ามาอ้าง นายอย่าเข้าใจ๋อะ อ้ายก็ยังสงสัย หาว่าจาใดนะมันมีสี่อย่าง ขนาดนะโฮงตานวันนี้มีเป๋นร้อยป๋าย ตึงญิงตึงจายมาหลายจ้องหลายบ้าน บางพ่องตานข้าว บางพ่องตานน้ำ พ่องตานขนมของกิ๋นก็มี แม่นละเจ้า วันนี้ตานหลายอย่างขนาด มหกรรมอาหารโฮงตาน หาว่าก๋านตานนี่มันมีสี่อย่างอะ นายมาง่ายๆ ยังบ่เข้าใจ๋อะ เจ้า เปิ้นตานนักก็นัก นักก็หลาย บ่เหลือปัจจัยเอาไปตานตะกี้ พ่องก็ตานข้าว พ่องก็ตานของ ตานแก้วแหวนเงินทอง เป๋นเจ้าภาพปี๋นี้ อ๋อ แล้วเจ้าจะอู้ฟังว่ามีหยังพ่อง ข้าวนี่พ่องก็ตานอะ เจ้า ผลไม้ก็ตานเนี่ย เป๋น 10 อย่างปุ้น ก๋านตานนี่มันมีสี่อย่าง จะเอาซอห้ำกะกั๋นตี้บนถาม อย่างตี้นึ่งฮ้องอมิสตาน ธรรมตานข้อสามนั้นเล่า ข้อตี้สามว่าวิทยาทาน อู้ตวยกั๋นนะคนแก่คนเฒ่า จะติ๊บอันนี้เจ้าจะเล่ากำเก่า จะเอามาเล่าหื้อฟัง ตานหมด ตะกี้อ้ายก็ไปซื้อเสื้อได้ผืน เจ้า ก่ำลังว่าใส่ได้กั๋นเนาะ ใผจะใส่ได้ อ้ายนะ เออ เอาปู๋จา เอาเต๊อะอ้ายเหย ถ้าจับอยู่นะแม่เนาะ ตะกี้เปิ้นขายเสื้อ อ๋อ ผืน 40 แม่ ถ้าจับเฮาอยู่ เจ้า ได้ก่ะ โอ้ รุ่นนี้รุ่นโชว์ขี้ปุ๋มแล้วนี่นะ ใส่ได้เกิ่งเดียวอีแม่ ใส่ได้กับมือซ้าย มีหยังออก มีหยังมาเล่นเนี่ย เข้าใจ๋เลย โอ้ ดึงก๋านตานอันนี้มันมีสี่อย่าง จะเอามาปี้น้องได้ฟัง เปิ้นว่าอย่างตี้นึ่ง อมิสตาน ธรรมตานเจ้าจะบอกหื้ออ้าย วิทยาทานก็เป๋นข้อตี้สาม และอภัยทานก็เป๋นข้อสุดท้าย อย่างแรกเปิ้นว่าหยังก่อ อมิสตานเจ้า หั้นละเนาะ ได้เป๋นสลุง ปี้จะเป๋นสาแหรก ก๋านตานอย่างแรก มาเล่าไขปันนา บอกว่าก็อมิสตาน ปู้นี้ใค่ถามหันนี้น้องเนา อมิส อมิส ก็นี่มันนะเป๋นใผ ก็มิตรชัยบัญชา ดังดังรุ่นเก่าว่า สงสัยนะตะกี้ตะเจ้า อมิสตานนี่ตานอย่างอันเดอ อ๋อ อมิสตานนี่ก๋านตานข้อแรกนี่นะ เดี๋ยวจะอู้หื้อฟังเน่อ ได้เป๋นสลุง ปี้จะเป๋นสาแหรก ก๋านตานข้อแรก อ้ายยังบ่เข้าใจ๋ อมิสตานนี่ตานอย่างอันใด ของป้อไข ของป้อแก้ อมิสตานแล้วเปิ้นจะตานอะหยัง อ้ายปูนดีใค่ถามสงสัยแต๊ๆ อ๋อ จะอู้หื้อฟังเน่อ จีมก๋านตานข้อนี้ อมิสตานคือก๋านตานข้อเก่า ตานได้ตึงข้าว ตานได้ตึงของ ตานได้ตึงเงิน ตานได้ตึงทอง เจ้าจะยกตั๋วอย่าง กับพระเวสสันดรตี้ได้ตานตอด ตานไปหมดแผว นางมัตสีกัณหาจารีก็ได้ตานได้มอบ เอาหน้าบุญนั้นไปจุไปจอด ข้อแรกของอมิสตาน ตานได้หมดอี้ เจ้า บ่แต่กา กะอมิสตานคือก๋านตานข้อเก่า ตานได้ตึงข้าวของเงินคำ ของตี้เฮาหันเป๋นรูปธรรม ตี้เฮาหยุบได้กะตี้เฮากำได้ ตานไปพร้อมของกิ๋นลำลำ มีแผวโฮงตานหมากเมี่ยงผลไม้ เหมือนตี้เปิ้นตานโฮงตานเนี่ย อันนี้เปิ้นฮ้องว่าอมิสตานเจ้า อมิสตานนี่ตานได้เนี่ยสัพพะมันเวสสนา ตางระตานมากมายไก่กอง ตานแผวงาจ๊างเผือกงางางอน ตานเงินตานทองตานของตานข้าว ตานแผวงากัณหางาจารี ตานนางมัตสีเมียแป๋งกู้เฝ้า อ้ายว่านาบ่ดีแต่เฮาตานไปอย่างอี้ มันบ่เปิ้ง บ่ได้ อ้ายว่าบ่ถูกต้อง บ่ถูกต้องกา เ ปิ้นว่าเมียตั๋วเก่าเอาไปตานหื้อเปิ้น สมัยนี้เปิ้นเอิ้นว่าคนหันแก่ตั๋ว อ๋อ ไอ้ใค่ถามตอบมาชัวร์ๆ เจ้า ตานอย่างอี้แล้วมันได้อะหยัง ตานลูกตานเต้า ตานผัวตานเมีย มีก้าเสียกับเสีย ใผบ่เยียะแหมซ้ำ อ้อ ตานแล้วมันได้หยัง อ้อ ละเนาะ ตานลูกตานเมียตานได้สุดเขต ก็หื้อตัดกิเลส หื้อตัดตัณหา หื้อได้ออกจากตั๋วก๋ายา เพราะพระเวสสันดรเกยอู้ลูกอู้เต้า หื้ออดใจ๋เต๊อะกัณหาจารี ลองฟังกำตั๋วป้อเล่า ตี้ป้อจะยกตานตึงลูกตึงเต้า หื้อลูกเจ้าได้หอมปู ตานลูกบอกอาเตเล่า เจ้า แล้วเปิ้นตานจะเอาหยัง ใค่ถามข้อใจ๋ความ ตานเอาหยังเถิงตานลูกอะตานเต้า อู้งางเรื่องนี้กะปูนดีปวดหัว เพราะว่าคนหันแก่ตั๋วตานแบบนี้เล่า อ้อ อ๋อ เจ้า แล้วเปิ้นตานเอาหยัง เจ้า ตานเอาเจ้า บ่ใจ้นะ ก่ำลังจะเล่าก่อนค่ะ อันตี้พระเวสสันตระ บ่ได้สละตึงข้าวตึงของ สละตึงเงินกะสละตึงทอง สละตึงลูกกะสละตึงเต้า จาตินึ่งกะตี้ได้เกิดมา ต้านจะได้เป๋นพระพุทธเจ้า ตึงบ่หื้อหมอง ตึงบ่หื้อเศร้า แล้วบ่ได้เกิดแหมเลย อย่างใดก็ เพราะเปิ้นได้หวังอันนิพพานเป๋นยอด ข้าเจ้าจะบอกหื้อปี้น้องตังหลาย ตึงบ่มีเกิดบ่มีเจ็บบ่มีต๋าย ใผก็ใค่หันเมืองนิพพานโลกหน้า สุตินัง วัตตะเมตานัง ขอหื้อเป๋นสะเปาคำนำขึ้นสู่ฟ้า อ๋อ เปิ้นหวังอันนิพพานเอ๊ะ หั้นละเนาะ ตานลูกอะตานเมียหวังเข้านิพพาน อ้ายยังบ่หันว่ามันจะปานตี้ไหน มันมีเมืองนอกกะว่ามีเมืองไทย กะมันมีตี้ไหน หาคันนี้น้องเนา ตั๋วว่านิพพานนะ อ้ายก็ว่านิพพาน ปูนดีใค่หันกะมันมีไหนเล่า มันจะใหม่กะว่ามันจะเก่า จะหนุ่มจะเฒ่าหาตั๋วนิพพาน จะเมือละกะเจ้า โจคดีเน่อ ใผไหนตานก็หวังเข้านิพพาน แล้วกำว่านิพพานเป๋นจาใดกั๋น เจ้า มันน่ะจะขาว มันจะดำ มันจะใหญ่ มันจะน้อย นิพพาน นิพพาน มันเป๋นตั๋วอย่างใด อ้ายก็มาสงสัย บอกมาเรียบร้อย จีมละเนาะ เฮาซอเรื่องนิพพาน บ่ใจ้ว่าเรื่องเลยเถิด คือบ่มีก๋านเกิด บ่มีก๋านต๋าย เวียนว่ายต๋ายเกิดกั๋น ตึงญิงตึงจาย วัฏฏะสงสาร บ่ได้ปิ๊กมาเกิดแล้ว อ๋อ จะนุ่งเครื่องติ๊บและอยู่บนสวรรค์ จะอู้หื้อฟัง ตึงบ่กล้ากาดแก้ว ตึงบ่เกิดแหมแล้ว ตึงบ่ต๋ายแหมแล้ว จะได้เป๋นเตวบุตรนาวาดา อ๋อ นิพพานนี่น่ะ เจ้า อ๋อ ใค่เยียะเนาะแม่เนาะ กำว่านิพพานบ่ใจ้ว่าอู้เลยเถิด คือบ่มีก๋านเกิด คือบ่มีก๋านต๋าย บ่ได้เวียนว่ายต๋ายเกิดกั๋น ตึงญิงตึงจาย จะเอาบรรยายหื้อปี้น้องเหนือใต้ ยกตั๋วอย่าง อย่างพระพุทธองค์ จิตใจ๋มั่นคงเกิดเป๋นจาติสุดท้าย อ๋อ อันนี้เปิ้นฮ้องว่าเข้านิพพานไปใหญ่เนาะ เจ้า หั้นละเนาะ ก็จะเข้านิพพานบ่มีเวียนว่ายต๋ายเกิด มนุษย์โลกไปยังสงสาร ตี้เฮามากิ๋นกะตี้เฮามาตาน ก็หวังเอานิพพานไปสมปันไปนา เปิ้นฮ้องว่ามิตรซาตาน กิ๋น กิ๋น ตาน ตาน ต๋ามโบราณเปิ้นว่า เจ้า แล้วใค่ถามอี่นายน้องลา ข้อตี้สองอู้เรื่องก๋านตาน ข้อตี้สองนี่เปิ้นฮ้องว่าธรรมตาน เจ้าอ้ายจันติ๊บ ก๋านตานตี้นึ่งว่ามิตรซาตาน ธรรมตาน ตานข้อตี้สอง กะเจ้าเล่ามันจะเป่าเจ้ายง ธรรมตานแล้วมันจะตานแบบไหน มันจะเป๋นธรรมเมืองกะว่าเป๋นธรรมไทยกะว่าธรรมอะไร ธรรมไอ้นั่นไอ้นี่ โอ้ บ่ใจ้ บ่ใจ้ไปธรรมใผเน่อ มันเป๋นจะใดตาน ธรรมตาน เฮ ข้อตี้สองจะมาบรรยายธรรมจักรธรรมของพระเจ้า ตี้เปิ้นได้เตสนา หื้อมนุษย์คนเฮานี้เล่า ครับ เป๋นกำเป๋นน้ำธรรมเก่าตี้เฮาเกยได้ฟังธรรม อ๋อ ธรรมตานนี่น่ะ ธรรมตานคือกำสอนของพระเจ้า อ้ายจันติ๊บ เฮาบ่ฟังได้บ่ เฮาไปเอาบ่ฟักแก้วกับเปิ้นบ่ อันว่าธรรมตานนะเจ้าจะเอามาเล่า เจ้นพระเจ้าได้แก้ไขจา แล้วอันน้อยเนี่ยนะบ่ฟักแก้วไป ไอ้ซื้อแก่นซาวมา เอ๊ะ แก่นซาวมา จั่งโสจะบอกอ้าย มันก็หองตึงมี น้องพันนี่ก็ไม่จะเล่าบอกว่า หมายความว่าอย่างใดก็ครับ ว่าจะได้บ่ฮู้ลืมไปแล้ว พ่อก็บ่ฟักแก้วบ่าเดี๋ยวนี้นะ ธรรมตานมันก็ดีอยู่แล้ว บ่ฟักแก้ว ฟังธรรม ไม่ใช่ ไม่ใช่ค่ะ เดี๋ยวๆๆ ขอย้างก่อน ขอย้างก่อน อู้ย แม่ต๋าเฮาลายมาบ่าเดี๋ยวนี้นะ เอาอยู่พ่อตั้งใดก่อนดี อ้ายจันติ๊บ อ่ะ เย็นตาโฟมันก็จะเปิดละหา ใครอยากหามาหา โอ้ อันนี้เย็นตาโฟ เปิ้นฮ้องว่าโฟวิด 19 เจ้า บ่ใจ้โควิดเน่อ บ่ใจ้โควิดเน่อ โอ้ อันนี้โรงทานนะครับ ก๋วยเตี๋ยวเย็นตาโฟ เจ้า ลูกชิ้นปลา ไม่อร่อยให้เตะ โอ้ แต่ว่า แต่กับเปิ้นเขียนนะ เฮาบ่ใจ้ว่านะ น้องบ่ใจ้ว่าคนเดียวนะแม่ ไม่อร่อยให้เตะปากจ้างซอผู้หญิง อ๋อ บ่ใจ้ได้ เปิ้นบ่ใจ้หาเขียนว่าจ้างซอผู้หญิง อ๋อ อันนี้เป๋นสโลแกนของร้าน สโลแกน เจ้า ไม่อร่อยให้เตะ หลวงเปรม โอ้ ครับ เจ้า หลวงเปรมเย็นตาโฟ ฮัลโหล ลูกชิ้นปลา เยโย เยาวราช เออ นั่นน่ะ นั่นน่ะ อู้ อ่านหนังสือบ่ใค่เก่งเฮ้ย อ่านบ่แจ้งแต่มาใค่อ่าน เจ้า โอ้ อันนี้โรงทานในภาคต๋อนบ่ายเนาะ ภาคต๋อนบ่ายมาเรื่อยๆ อ๋อ จันติ๊บ เป๋นว่าอย่างตี้เปิ้นมาตานโรงทานนี่เปิ้นฮ้องว่าอะหยังก็ครับ เปิ้นฮ้องว่าอามิสตานเจ้า อ้ายจันติ๊บ อ๋อ อามิสตาน เจ้า ก็คือก๋านตานตี้บริสุทธิ์ ตี้ว่าก๋านตั้งใจ๋ของคนจะตานนี่ตานได้หมด ตานได้หมด ตานข้าว ตานของ ตานอาหารก๋านกิ๋น เสื้อผ้า เครื่องนุ่ง ครัวซง ตี้ดิน ตี้นา ตี้ไฮ่ เจ้า ตานได้หมดเลย สปะว่าของอุปโภคบริโภคนี่ตานได้หมด เจ้า เหมือนพระเวสสันดรตี้ว่าตานจ๊างตานม้าเนาะ เจ้า ตานลูกตานเต้า อ๋อ เปิ้นหวังเอานิพพาน หวังกุศลธรรม เจ้า เพื่อจะตี้บำเพ็ญพระโพธิญาณหื้อไปเป๋นพระพุทธเจ้า เป๋นพระพุทธเจ้าได้เกิดจาติสุดท้ายแล้ว อ๋อ หลังจากนั้นก็เป๋นก๋านเข้านิพพานโดยก๋านตี้บ่มีก๋านเวียนว่ายต๋ายเกิด เจ้า อ๋อ อันนี้เปิ้นฮ้องว่าอามิสตาน เจ้า ครับ แล้วตานข้อตี้สองแล้วเปิ้นว่าหยัง ข้อตี้สองนี่เปิ้นฮ้องว่าธรรมตานเจ้า แล้วหยังธรรมหยัง อะหยังคือธรรม โอ้ ธรรมอย่างไร ธรรมบ้านเฮาก็ว่าเยียะกั๋นเนาะ เออ เยียะตาน แม่นนะ แม่นนะ แม่นๆ แต่ว่าธรรมตั๋วนี้คือธรรมกำสั่งสอนของพระพุทธเจ้า โอ้ ก็เยียะตานนั่นก็อันน่ะ ปลุกไก่แล้วก็เยียะ เอานึ่งไปตานเนี่ย โอ้ บ่ใจ้เยียะอย่างอั้นนะ บ่ใจ้ ก็ธรรมอะ แปลว่าเยียะ ธรรมตั๋วนี้บ่ใจ้ทอทหารสระอำนี่บ่ใจ้นะ เป๋นทอธง รอเรือ รอเรือ มอม้าเนี่ย ธรรมะเนี่ยเจ้า อ๋อ เป๋นธรรม ธรรมตาน เจ้า เป๋นธรรมของพระพุทธเจ้าตี้ได้สอนหื้อเฮา ครับ อย่างตี้เฮาเข้าวัสสาเนาะแม่เนาะ คนเฒ่าคนแก่นี่เปิ้นบ่ขาดสักศีลเนาะ เปิ้นมีเตสน์ธรรมก๋างวัสสา อ้ายจันติ๊บ แต่เจ้าก็บ่ได้สักศีลนะ อี้เต๊อะนะ โอ้ ก็ยังบ่ไปเหรอ มันบ่ได้ไปนะก้า เนี่ย เปิ้นฮ้องว่า เจ้า ใจ๋เป๋นบาป หั้น ปากเป๋นธรรม พันนีนี่ หั้น ปู๊นวันศีลวันธรรมนี่เปิ้นไปวัดไปวาฟังศีลฟังธรรมบ่ไป บ่ใจ้ ปู๊นไปตังล้องตังหนองปู๊น ก็ฝนมันตกนักนะ มันนองอะ ก็เอาจ๋ำเหียอันน่ะ ตั๋วอี่แม่อะ เออ นี่ยายแป๋งป๋าจ่อมขาย ขวด 40 แป๊บไหน 40 40 อี่แม่ มันเป๋นสัมมาอาชีพไปเด้อเนาะ มันเป๋นสัมมาอาชีพเจ้า อ๋อ อันนี้เปิ้นฮ้องว่าธรรมตานนี่คือน้ำธรรมกำสอน แม่นละเจ้า อ๋อ ว่าใหม่ ว่าใหม่ ว่าใหม่เนาะ บ่เอาศูนย์ก็บ่ฟักแก้วเนาะ สุมาเอ้ย แม่อันใดก็ดีห้าม ต๋าซะไปซัดหันบ่ฟักแก้ว หาว่าธรรม ธรรมบ่ฟักแก้วก็มี เปิ้นว่าธรรมมาตานกะตึงดีแต่เล่า คือกำสอนพระเจ้าอยู่ในศาสนา เปิ้นสอนกะแม่งออกศรัทธาเข้าวัดนะ เฮาว่าได้ไปไหว้ไปกราบ เปิ้นว่าเข้านวสา บ่ว่าออกนวสา คณะศรัทธาไปกั๋นนะหยาบหยาบ บ่ากองวันศีลไปทำบุญนะ ตักบาตรโฮมแก่งให้คนเข้า เข้าไปฟังธรรม เจ้า ตั๋วว่าธรรมพระเจ้า ไงว่าธรรมพระเจ้าธรรมเมื่อวันเมื่อเจ๊า ธรรมบ่เหมือนกั๋น แล้วงะใค่ถามความหมายของธรรมมีกี่ผูกกี่กั๋น เฮ้อนายปออู้ ธรรมพระเจ้านี่มันเป๋นอย่างใด มันมีนักมีหลาย อ้ายปูนดีใค่ฮู้ เจ้า จีมธรรมยังบ่ฮู้ น้ำธรรมกำสอนน่ะเป๋นหนตางปี้ปุ๊ เป๋น น้ำธรรมกำสอนน่ะเป๋นหนตาง อีผีพวกนี้ มีตึง 84,000 กับพระธรรมขันธ์ ตี้เฮาได้เกยได้ยินตึงวัน จะยกตั๋วอย่างเจ้าสุวัต นางบัวคำ เรื่องเจ้าหงส์หิน ตึงได้ยินกั๋นมาจัดนัก เรื่องตี้ไปฮบยักษ์มันกับเจ้าหงส์หินนาก็มี อ๋อ น้ำธรรมกำสอนนี่นะ เจ้า มันเป๋นเรื่องอย่างหนังนี่นะ แม่นเจ้า น้ำธรรมกำสอนน่ะเป๋นหนตาง จะได้แสดงอย่างก้า 84,000 พระธรรมขันธ์ จะยกตั๋วอย่างเจ้าสุวัต นางบัวคำ กะตี้เฮาว่าได้หัน วันธรรมวันศีล น้องพันนี้ข้าเจ้าจะอู้ความจริงตี้ โอ้ เฮาเคยได้ยิน อัน นั้นก็ธรรมล้อ อัลโหล ได้มาเลย จีอันละน้อง ปี้น้องห้วยน้ำขาว ป้อปันมาแงว ได้บ่ฟอกแก้วกับตึงข้าวสารนา วันนี้ออกปั้นจับยาม ใค่อยากหัวหมานกะเน้อนายาน้องเนา ครูบาเปิ้นได้กิ๋นได้ตานกับข้าวอาหารตานไปจ้าเจ้า เจ้า เรียนเจิญตึงหนุ่มตึงเฒ่า บางพ่องก็ได้เข้าเอามือ ใผจะเดินทางปิ๊กก็ปิ๊กบ้านโดยสวัสดิภาพเจ้า อู้เถิงอาก๋านตาน ธรรมนั้นเล่ากำสอน พระเจ้าเป๋นตี้ไวยาตี้สา เปิ้นน่ะจดไว้เป๋นตั๋วงานล้านนา ได้สืบกั๋นมา เดิมอ่อนนาก่อนกี้ เปิ้นฮ้องว่าธรรมะงาบรรยาย เอาเตสน์สอนใจ๋กะศรัทธาเฮานี้ เจ้า จีมละน้อง คำว่าวิทยาทานก็คือตานความฮู้ มันครูผู้ฮู้สอนหื้อมีผญา ได้สอนลูกศิษย์ ได้สอนลูกหา สอนวิชาปัญญาหื้อได้เฉลียวฉลาด ได้สอนกอไก่กอกา สอนเฮาศึกษา สอนเขียนสอนวาด หื้อนักเรียนได้เฉลียวฉลาด จ๋นได้ฮับใบประกาศปริญญา วิทยาทานนี่นะ เจ้า อ้ายว่าบ่ดี บ่ดี วิทยาทานก็คือตานความฮู้ เหมือนครูผู้ฮู้สอนหื้อมีผญา สอนหนังสือ สอนหนังหา หื้อได้มีวิชาจ้างจ๋าจ้างอู้ คุณครูเปิ้นทำหื้อดู เพราะว่าคุณครูก็เปิ้นเป๋นผู้ฮู้ บ่ถูก บ่ถูก ตานข้อนี้นี่อ้ายว่าบ่ถูก บ่ถูกกะเจ้า มันเป๋นอย่างใดอาจ๋ารย์ติ๊บ อ้ายว่าบ่ถูก บ่ถูกเนาะ บ่ถูกเนาะ เปิ้นว่าตานความฮู้ครูได้สอนได้สั่ง อ้ายนั้นยังบ่เข้าใจ๋ คนสอนคนไปเยียะได้อย่างใด มันกับครูมวยกั๋นเน่อในน้องเนา เจ้า สอนหื้อคนตี๋กั๋น เอา ยังบ่ดีใบ้บ่ดีง่าว เอา บึดก็ออกศอก นั่นแหละ บึดก็ออกเข่า จ้ะ เตะก้านคอ ห้าวกั๋นเป๋นก๊อม สอนคนตี๋กั๋นไปดีตี้ไหน บ่ดีข้อเนี่ย วิทยาทานเหมือนครูได้สอน จะนั่งจะนอนแต่บ่มีปัญหา แล้วอย่างครูมวยสอนเป๋นคิงเป๋นฮา เจ้า หื้อตี๋แก่นต๋า ของมันอย่างอั้น เจ้า ใส่ศอก ใส่เข่า เอาเลย เฮ้ย ตี๋นแห้ว เอาเลย ตี๋นแห้วก้านคอ เอาเลย เฮ้ย ยอกกั๋น ยอกกั๋นแหละ ไปบ่ปอ เฮ้ย เฮ้ย ต๋ามัน โอ้ น่ากลัวเฮ้ยนี่นะ แล้วมันไปดีอย่างใดสอนคนตี๋กั๋นนะ อ้อ เปิ้นว่าครูมวยสอนละอ่อนมีความฮู้ ศิลปะก๋านต่อสู้ เอารักษาตั๋ว เพราะใผไหนตึงบ่ยั้นตึงบ่กั๋ว ศิลปะป้องกั๋นตั๋ว แม่ไม้มวยไทยมันตึงมีหลายอย่าง และ ฮัลโหล ไม่ชอบตี๋มวยกับกูกะ ศิลปะมวยศอก ศิลปะมวยเข่า ศิลปะมันก็มีหลายด้าน ป้องกั๋นตั๋วก็เอาไว้เป๋นอย่าง พ่อกระจรเป๋นเจิงอะ เป๋นลา พันนี้สับศอก อัลโหล จันติ๊บใส่เข่า อัลโหล ยกตี๋นแห้ว เออ กอดคอเด้ากั๋น เฮ้ย เดี๋ยว อ๋อ ลู ศีลบ่เป๋นธรรมละเด้อ โอ้ อันใดก็ดีผ่ออีก เฮ้ย กูเมาหัวอีก รถก็นักแต๊ โอ้ เฮาอยู่ตังบนเนี่ย เฮาหันถี่ใหญ่แม่ว่า พระสูว่าอย่างใดอ่ะ เจ้า ก๋านตานเนี่ย วิทยาทานเนี่ย วิทยาทานนี่ เหมือนคุณครูนี่สั่งสอนก๋านตานความฮู้อ่ะ ก็ครูมวยแล้วสอนคนตี๋กั๋นไปดีจะได้เจ็บตั๋วอ่ะ อ๋อ อันนี้มวยเนี่ยเปิ้นฮ้องว่าศิลปะก๋านป้องกั๋นตั๋ว อันหมอนึ่งก็ได้ต๋าป้ามดอมกุมมุมเนี่ย แหมคนละ เจ้า ปากแตก เจ้า อันนั้นมันก่ำลังฝึกใหม่ มันหลบบ่แจ้งตั๋ว โอ้ บัดนี้สอนคนตี๋กั๋นไปดีจะได้พันนี้เหย โอ้ ดีก่ะ เปิ้นตึงว่าครูอี้ลู่เจ้าอ้าย โอ้ มันดีอย่างใดอ่ะ ฮะ ก็เจ้าบอกอันนี้ลู่ มันเป๋นศิลปะก๋านป้องกั๋นตั๋ว บางพ่องอย่างแม่ญิง อย่างเปิ้นเฮียนมวยลู่เจ้า เจ้า เอาไว้ป้องกั๋นตั๋ว เกิดว่าไปไหนมาไหน ปะขโมย ปะโจ๋ร เปิ้นจะจี้ เปิ้นจะเม็ก เปิ้นจะเต็กหัว อ๋อ ก็ใจ๊ศิลปะก๋านต่อสู้เนี่ย ตอบเลย อ๋อ เปิ้นฮ้องว่ามันเป๋นก๋านกีฬา อย่างว่าเจ้าอย่าไปตี้ไหนไปเปลี่ยวอี้คนเดียวอี้เนาะ เกิดว่าไปปะโจ๋รปะขโมย เปิ้นจะมาเต็กจะ อ้าย อย่านะ อย่า อย่า จะไปเนี่ยเจ้า จะไปเนี่ย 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 โอ้ ไปใก้ใหญ่ เปิ้นจะเต็กมึง มึงก็ป้องกั๋น มึงไปนอนแบะซันแบนอยู่ได้ ลุก อันนี้เปิ้นฮ้องว่าสมยอม ก็เจ้าได้ไม้เหียอันลูก ได้ไม้มาอัน เจ้าได้เปียกได้ไม้อัน เอาบุบมาเลย เออ เอาหนุนหัว อีวอก เอ้ย อีวอก สุมาเถอะ โอ้ เนี่ย วิทยาทานนี่เป๋นครูไอ้เนาะ แม่น อย่างนักมวยยกตั๋วอย่างครับ เจ้า ก่อนเปิ้นจะสอนมวยนี่นะ เปิ้นต้องไหว้ครูขึ้นครูก่อนลอ ฮะ ลีลาเปิ้นมีลอ เจิงใผเจิงมันลูก โอ้ ศิษย์มีครูหมูมีมัน อย่างจ้างซอเฮายังมีครูเนี่ย โอ้ อันนั้น ขันตั้งจ้างซอ ของอย่างนี้ เนี่ย มีครูมีบาหมด บ่เหลือเปิ้นจะแป๋งอะอย่างนี้ โอ้ เปิ้นเอาครูบาอาจ๋ารย์ไปตี้ตั้ง จะบีบจะนวดเปิ้นยังมีครู แอนแล้ว โอ้ อย่างอี้เป๋นนักมวยเก่าเหียก่ะ ลาลาลา อะลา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  ไหนขอลองใหม่ บ่ฮู้จักเสียแล้ว อ้ายนี่ล่องแล่งลูกเลิงปอย โอ้ เจ้านี่ก็มดตะนอยลูกลุงลัง สูมีครูแน่จริง ไหว้ครูใผครูมัน โอ้ แน่นอนค่ะ มุมน้ำเงินส่งตรงมาจากน้ำบ่อหลวง อำเภอจอมทอง จังหวัดเชียงใหม่ นักมวยมุมแดงส่งตรงมาจากบ้านบวกมือ อำเภอแม่แตง จังหวัดเชียงใหม่ เออ เดี๋ยวก่อน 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 หยัง หยัง ประเด็นนี้นักมวยมุมแดง เนี่ย นักมวยมุมน้ำเงิน เนี่ย แล้วสูมีปี้เลี้ยงเหรอ อ๋อ แล้วสูจะไหว้ครูเนี่ย อุปกรณ์มีไหน แสดงว่ามันบ่มีครูแต๊ แล้วมันมาปากกล้ากางแข็ง เอาใผมาเป๋นปี้เลี้ยงเหรอ มันขะลึกจึกจักลูกอ้าย โอ้ มันมาขะลึกจึกจัก มา วันนี้จันติ๊บเอาปี้เลี้ยงมา ใผเป๋นปี้เลี้ยงอ้าย เออ ปี้เลี้ยงหานี่ ใผ นี่จ้างปี้นี่ คนใด สูมีก่อ มี คนละมุมอะ ก่อนจะตี๋กั๋นเนี่ย ต้องมีก๋านโชว์ก่อน ลีลาลวดลายก๋านรำครูเนี่ย ไหว้ครูเนี่ย เจ้า เออ ปี้เลี้ยงเจ้าก็เอามา อุปกรณ์มีก่อ มีอุปกรณ์มี อุ้ยโฉมขึ้นมาเลย อุ้ยโฉม ไม่ใช่อุ้ยโฉมจะได้ เอาไม่ใช่กะ มีก่อ อ่ะ มี ถ้าสูมีครู อ้ายก็มีครู ก่อนจะไหว้ครูมา เอาปี้เลี้ยงมา ปี้เลี้ยงน้องมณีแว่นตาดำ เออ ปี้เลี้ยงอ้ายคนเดิงๆ นี่ อันนี้แต่ก่อนนี่ ปะโถ ใส่น้ำหื้อสมรักคำสิงห์มาก่อนเน่อ เออ อันนี้ก็เหมือนกั๋นเจ้า สมจิตจงจอยหอย จงจอหอ เออ อันนั้นน่ะ อันนั้นน่ะ มะลูนนี่อ้ายนี่ไปอยู่ค่ายนะ บัวขาวนะ บัวขาว เออ อันแหละ กัญชาหอม บัวขาวกัญชาหอม เออ บัญชาเมฆ เห็นแล้ว ปี้เลี้ยงไอ้พันนี้เข้าท่าเอาเว้ย ใส่แว่นตาดำวะ ขี้เป๋นปี้เลี้ยงไงอ่ะ สู้มันเนาะ สู้มันเนาะ สู้เนาะ เออ สู้เต็มที่ สู้ สู้ ว่าใด เอาใส่เข่าใส่ช่องเนี่ย เออ ใส่ เดี๋ยวก่อน เออ ฮะ ใส่มงคลก่อนกะ ใส่มงคลเลยกะ เริ่มเลย เอ๊ะ ใส่ ใส่ไม่ขี้เข่าจะใส่มงคลนี่ เอ๊ะ นักมวยกระจอกแล้วฮะ ใส่มงคลแล้ว นักมวยฮะ โอ้ อันยังมือตี๋มวยยังเปิ้นอยู่คอกอีก บ่ใจ้จะได้อ้าย มันบ่ใจ้อันเนี้ย เฮ้ย ไอ้เพื่อน คิงสวมมงคลนึฮะ ให้ตี๋พันนี้ ไม่สักหมอกได้ จันติ๊บอะ โอ้ คิงใส่กับจับครับ ไม่หมอกได้ จันติ๊บอะ เฮาก็นักเลงปอตั๋วเหมือนกั๋นนะ ขอร้องนะบ่า ห้าลูกศิษย์ ห้าลูกศิษย์ไอ้ขจรแก้วทิพย์นะบ่า ห้าก็บ่กลัวเหมือนกั๋นนะ ห้า โอ้ย มึงก็ยังมาอยู่นิ่มๆ มีแฮ่นี่ หมอกมึงไอ้อีนี่ขยึก ลีลาคนเฮามันตี้เหมือน มึงผ่อกูนี่ มึงผ่อเจิงกูนี่ บอกหมอกอะ เตะหมดอะ อ่ะ บ่ได้ บ่ได้ นี่ขอคิงเป๋นกรรมก๋านกำเน่อ เอาไหว้ครูก่อน ไหว้ครูกะ ไหว้ครูนี่เปิ้นต้อง เปิ้นตัดสินอะหยังพ่อง ตัดสินอะหยัง ดูหยัง ลีลาอีกะ ลีลาท่าทางกะ ลีลาท่าทางความอ่อนช้อย อ๋อ ความสวยงาม ความอ่อนช้อย ชนะแน่นอน มา ให้ปะบ่ะ หมอจันติบ นอกอีพันนีนะ ลอง นักมวยมุมแดงไม่แตก เดี๋ยวก่อน ข้าบ่เข้าใจ๋แล้วบัดเนี่ย นักมวยมุมนี้ มุมน้ำเงินนี่บ่มีลูกหล่อลูกชนนะเนี่ย ก๊านแล้ว ก๊านตั้งแต่ไหว้ครูแล้ว ปี้เลี้ยง ก๊านอย่าใดอ่ะ เปิ้นไหว้มุมเปิ้นว่า ไปสูนมุมหั้นก้า อยู่คนมุมนะลูก เอาใหม่ เอ้า ต่อไปนี้เป๋นก๋านใส่น้ำนักมวย ถอดมงคล เอา จะถอดมงคลแล้วเนอะ เอ๊ะ ไปถอดมงคลแหละ มุมคิงป้อ อะ ไปถอดมงคล มุมคิงป้อ หยังเหรอ ถอดมงคลนะ ถอดหอเพชร ถอดหอเพชร อะหยังฮะ บ่ใจ้โจรบ่าเหรอ โอม ปฏิปโต หีหมอยตั้มก้อม โอม ปฏิปเตอ เป๋นบาก็เลอะ เออ เง่า คิงมาผูกจะหาหยัง เอ๊ะ ถอดมงคลนักมวยฮะปี้อะ บ่คิงยังบ่ผูกจะนักมวยคิง มันจะเปียะกะ เอ้า มา คิงมาไหว้หาหยัง เอ๊ะ ปี้เลี้ยงฮะ โอ้ ทอดแล้วล่ะ แล้วแล้ว มา จับมือกั๋น อ้าว บ่ตี๋กั๋นแล้วเจ็บอีก นี่คือวิทยาทาน ฮะ อันเนี้ยวิทยาทาน เนี่ย เออ แล้วล่ะ แล้วแล้ว เอ๊ะ ไอ้ยังบัดจับ ยังน้ำขนมเส้น ตี้ไปกิ๋นยัง น้ำขนมเส้นตี้ไหน แกงเผ็ด นี่ไง อ้าว เออ ไอ้สุวรรณมาแล้วกะหา มาเถอะ ปุ้น ห้วยโจ้ปุ้น โอ้ เป๋นว่าตะกี้ยกตั๋วอย่าง ยกตั๋วอย่างหื้อ ศิษย์มีครูหมูมีมัน เจ้า เป๋นว่าวิทยาทานนี่กะตานความฮู้ แม่นแล้ว เหมือนครูบาอาจ๋ารย์เนี่ยเนาะ เจ้า เออ โอ้ แล้วหัวเป๋นฮอยหยังจะติบ บ่าลังปวดหัวหยังกะเอาสายมาฮัดกะ ผมปวดหัว เอ้า เป่าปี่ไอ้ เล่นละอายดอกเขาอะ อยากกิ๋นน้ำกัญชาเหงา เอ๊ะ ซอดีๆ ตุ๊ปี้แฟ้มผ่อหั้น เกยได้ไปตังศพฉอย ฉอยหลวงพ่อง เออ จะได้ไปอยู่ลูก เจ้า ครูบาอาจ๋ารย์นี่เป๋นผู้งางเริ่มเก๊าหื้อลูกหลานนาตาน เต้าว่าลูกศิษย์นาลูกหา มันคือกำสอนตี้ได้สืบกั๋นมา วิทยาตานก๋านตานความฮู้ มันกับครูบาก็มีครูบาอาจ๋ารย์ แม่น เปิ้นนาได้สอนก๋านจ๋าก๋านฟู้ สอนตึงก๋านกิ๋นก๋านอยู่ สอนหื้อฮู้หลักพระวินัย เจ้า แน่ เจ้าก็ ถูกต้อง ถูกต้อง โอ้ หำ ถูกหำ ถูกแหม อ๋อ จี้ปู๋มันก็ยังมีครู ฟังกับสู่ก็ได้อู้ได้จ๋า วิทยาทานก๋านตานนี้งา ศรัทธาปากั๋นมาจู้ฮู้ เปิ้นฮ้องวิทยาทาน นั่นก็คือก๋านตานความฮู้ เจ้า เป๋นตั๋วอย่างเนาะ แม่น ละเนาะ วิทยาทานก็คือตานความฮู้ เหมือนกับคุณครูตี้ได้สั่งได้สอน เหมือนป้อเหมือนแม่สอนเฮานั่งเฮานอน สอนหื้อเฮาอู้เฮาเตียวเฮาย่าง ครูคนแรกคือบิดามารดา ตี้ได้สอนวิชาก็หื้อเฮาอู้ยัง หื้อเฮาได้กิ๋น หื้อเฮาได้ย่าง หื้อเฮาได้นั่งได้นอน อันนี้ครูคนแรกนะไอ้เน่อ วิทยาทานก็คือตานความฮู้ มันครูผู้ฮู้สอนมีผญา สอนวิชา สอนผญาคือบิดามารดา ก็ตี้เป๋นพระผู้สร้าง ป้อกับแม่ก็ได้เลี้ยงเฮามา ตุ๊กข์ยากอนาถาเลี้ยงเฮานั้นนั้น จื้อ หั้นละเนาะ ป้อแม่ก็เลี้ยงลูกเอามาจ๋นใหญ่ บ่เอาใจ๋ใส่ สอนม่ำสอนป๋า ไปเฮียนหนังสือก็ยังได้ศึกษา กอไก่กอกา กะเน่อนายน้องเนา ก็เหมือนครูบา ก็ยังนักหนา เกยได้ศึกษามาเมื่อใดเมื่อเบาว่า เจ้า ศึกษากำสอนพระเจ้าว่า เปิ้นตึงสอนหื้อหมู่เฮาทำดี วิทยาทานก๋านตานความฮู้ สอนเฮาว่าได้อู้ สอนเฮาว่าได้จ๋า เหมือนป้อกับแม่เลี้ยงลูกใหญ่มา ม่ำม่ำป๋าป๋า ป้อนน้ำป้อนข้าว ถือว่าเป๋นวิทยาทานได้สอนลูกสอนหลานมาเมินนานแต่เล่า เจ้า จีมละเนาะ เหมือนกับป้อประพร เหมือนกับแม่ทองทิพย์ สอนหื้อมีความคิด หื้อมีความเข้าใจ๋ ได้สอนลูกๆ ตังหลาย ทำไว้ก็หื้อเป๋นตั๋วอย่าง ฮักลูกนี่เอาไว้ในใจ๋ ฮักหลานอุ้ยตึงฮักเจ้นลำ แม่แม่สอนเฮากู้อย่าง หื้อเฮาได้ทำมาสิ่งดี เหมือนป้อประพันธ์ เหมือนกับแม่ทองทิพย์ ได้สอนความคิดมาสุดแรงสุดปี๋ หื้อพระยาวิชัยได้คิดดีทำดี สร้างบา ารมี ลูกบวชเป๋นตุ๊เจ้า นับเป๋นบุญกุศล ตี้ได้ทำมาแต่ต้นแต่เก่า จีน คือป้อแม่ต้านนา เปิ้นว่าป้อน่ะประพันธ์กับแม่ทองทิพย์ มีจีวิตแม่หื้อลมหายใจ๋ มีลูกก็ซ้ำเป๋นน่ะป้อใจ๋นา หมดต๋าใสจะเป๋นพระเป๋นเจ้า เมื่อตะก่อนก็ได้ไปศึกษา ก่อนจะเป๋นครูบาเน่อนายน้องเนา อู้เถิงสมัยก่อนนั้นเฮายังหุมปั้นพระเจ้าปั้นไว้หลายองค์ เจ้า เพราะว่ากิจนาจากกั๋นครอบครัวตังบ้านนา เปิ้นสมัครก๊าขายขาย อุปกรณ์ก็มีมากมาย ด้านก๋านก่อสร้างเน่อนายน้องเนา สมัยตะก่อนจะบอกหื้อสู่ หั้นนะครูบาปั้นพระเจ้าต๋นเก่า เจ้า จีมละน้อง เปิดร้านขายวัสดุก่อสร้าง มีกู้อย่างตึงเหล็กตึงปูน จะได้ลูกมาเป๋นต๋นบุญ ยามเมื่อละอ่อนเอาปูนไปปั้นพระเจ้า แป๋งไว้เป๋นตี้เป๋นฮอย แป๋งไว้ต๋ามดอยต๋ามป่าต๋ามเหล่า ได้เอาปูนมาปั้นแป๋งพระเจ้า ยามเมื่อเด็กๆ งาสืบมา เปิ้นมีแววนะครับ เจ้า หุมก๋อง หุมก๋อง หุมแห่ หุมซอ หุมก๋อง หุมก๋อง หุมซอ หุมปี่ อนุรักษ์ประเพณีกะต้านได้ฮักษา ของบ่าเก่าปื๊นบ้านล้านนา หุมวัดหุมวา ใค่บวชเป๋นตุ๊เจ้า นาบุญละจะได้รุ่งเรือง นุ่งผ้าเหลืองห่มเหลือง จ๋นเต้าฮอดเดี๋ยวนี้ ครับ จี หั้นละน้อง เปิ้นมาจองนะบ่ากังไป เถิงบ่กุยละกั๋นตานะก็สี่ ไอ้ก็มาสงสัย กำว่า ติ๊งอภัย เป๋นจาใดกะหาได้น้องเนา อภัยตานะนี่เปิ้นตานนะอะหยังนา บ่าหื้อนะมันได้สูญเปล่า ตึงใค่ถามมาส่องนางคนเฒ่า อภัยตานนี่ตานหยังอันดอก จะได้ว่าอภัย เป๋นว่าครูบาก็มีครบกู้อย่าง สี่ประก๋านจี้แจ้งแถลงไข เจ้า แล้วใค่ถามเรื่องก๋านตานอภัย อภัยตานตี้อู้มาตะกี้ มันหมายความว่าจาใด อภัย อภัยก๋านตานข้อนี้ เจ้า จี ละน้อง กำว่าอภัยคือก๋านยกโต้ษ เฮาบ่โขด เฮาตึงบ่เจียดกั๋น เปิ้นก็เลยฮ้องว่าอภัยทาน จะอู้หื้อฟังอย่างครูบาต้านเจ้า เป๋นคนหื้ออภัย เป๋นคนเมตต๋า ตึงบ่กึ๊ดหาเรื่องเดิมเรื่องเก่า ต้านมาบวชเป๋นตุ๊เป๋นเจ้า ตะก่อนถูกคนเล่านินทา อ๋อ เหมือนอย่างครูบาศรีวิชัยเนาะ เจ้า โดนยับใส่ห้องขัง ต้านก็อภัยหื้อเขา เปิ้นว่ามารบ่มีบารมีบ่เกิด จาติก๋ำเนิดคนเฮาบ่เหมือนกั๋น สมัยตะก่อนเปิ้นเล่าน่าจะขวัญ ก่อนตี้ต้านจะเป๊กเป๋นตุ๊เจ้า ละอ่อนคนนี้มันเป๋นจะหื้อบ่เฮียนหนังสือตั้งแต่ต้นแต่เก่า จี เขาเล่ากั๋นเศร้า เศร้า เปิ้นว่า 10 ปากเล่า เปิ้นว่า 10 กำเล่าว่า มันยังก็บ่เต้าต๋าหัน ก๋านอภัยนะคือก๋านหื้อตาน เหมือนผู้บางศีลธรรมไปติดคุกติดคอก เจ้า สร้างแผวกะถนนหนตางวัดวางอารามก็นักปัญญานักบอด เปิ้นว่ามันมีมารนอนซอกเอาเปิ้นไปติดคอกแผวกรุงเทพฯ กรุงไทย อ๋อ ครูบาก็ได้อภัยหื้อเนาะไอ้เนาะ ก็บ่ก้องครูบาป๊นอภัยโต้ษ หั้นนะครูบาก็บ่โกรธหื้อใผ จ้ะ บ่เกยเดือดร้อนเป๋นฟืนเป๋นไฟ หื้ออภัยเขานั้นน่ะจ๋นเสี้ยง ผลกรรมมันได้มาสนอง ต๋ายเป๋นปูดเป๋นปองไปจ๋นหมดจ๋นเมี้ยน เมียตี้ว่าอะ แต่ละน้องแต่ละ หน่อยแน่ พระยาวิชัยท่านได้เป๋นลูกศิษย์ ก้นกุฏิท่านได้สื ย้อนเขาบ่ฮู้ ความบ่ฮู้มันก็เลยบ่เป๋นหยัง จะอู้หื้อฟังเน่อคุณลุงคุณปู่ ยังจั้งซอลากกำมาฟู่ ข้อสี่คือก๋านอภัย เอาอย่างครูบาเฮานี่เต๊อะเนาะ เจ้า ครับ บ่ถือโต้ษโกรธใผ จะยกครูบาก็เอาเป๋นตั๋วอย่าง หมั่นกดหมั่นสร้างหมั่นแป๋งขยาย ท่านนั้นได้ยกโต้ษอภัย ตึงบ่ว่าหื้อใผก็อันใดสักข้อ แป๋งวัดเขตตำบลแม่สอย แป๋งวัดแถวบนดอย ท่านบ่เกยย่อท้อ จริงละเนาะ หอม หอม หอมมาลาดอก เหล่านางฟ้าเทพไพร่ปลูกไว้บนสวงสวรรค์ มันยังหอมบ่เต้ากิ๋น ท่านเจ้ามีศีลธรรม หอมไปเติงดังไขว้จ้องไขว้บ้าน ท่านได้ไปสร้างหน่อไปแป๋ง สาระน้ำบาปาแหงแป๋งหื้อเตี้ยงมั่น สืบศาสนาพระพุทธาเฮานั้นหื้อมันเตี้ยงมั่นยืนนาน ครูบาไปผ่อ ครูบาไปก่อย เดินหน้าต๋ามฮอยศรีวิชัยท่าน สาธุเจ้า เปิ้นดังอย่าไปแป๋งต่างจ้องต่างบ้าน ตึงบ่ว่าแม่ริมโขงไปแม่แตง ตึงบ่ว่าสันทรายดอยสะเก็ด สร้างจ๋นเสร็จแถววิหารกำแปง แป๋ง แม่แป๋งได้สละเงินแสนเงินล้านเงินหมื่น เจ้า หั้นบ่เกยงะน้อยอก หั้นบ่เกยงะหมองใจ๋ ยังแป๋งใจ๋สดชื่น เถิงจะเสี้ยงเงินเป๋นล้านเป๋นหมื่น ไปแป๋งตี้อื่นหื้อเปิ้นได้ไหว้กราบ นางดีเปิ้นนาได้สร้างบุญบารมีเหมือนศรีวิชัยครูบาเจ้าต้าน วัตถุสถานแป๋งค่อยแม่สอย แป๋งแผวบนดอยป่าไม้ ตึงบ่เกี่ยงหนตางไก๋ ใก้เจียงใหม่เจียงฮาย ต้านก็ไปแป๋ง สร้างถนนแผวห้วยอีฮวก ห้วยป่ากั้ง แป๋งแผวกำแปงนา เจ้าแม่น้อย วัดบนดอยต้านก็ไปไป สายแม่ฮ่องสอน แม่เสลียง เมืองปายไปหมดเน่อ เจ้า แป๋งหมดตึงบ้านนอกในเวียง แม่เสลียง เมืองปาย เจียงใหม่ ตึงบ่เกี่ยงตี้ไก๋ตี้ใก้ ไปแป๋งไปไป ไปสร้างไปก่อ บนดอย จ้วยเหลือทั่วตำบลแม่สอย วัดป่าวัดดอยต้านก็ไปจ้วย เอาหลังสู่ฟ้า เอาหน้าสู่ดิน เกือบยังบ่สุกตี๋นบิณฑบาตเมื่อเจ๊า เจ้า บ่มีข้าวของมีกะบาตรกุมข้าว ครูบาเจ้าบ่ใจ้เป๋นเศรษฐี แต่เปิ้นน่ะมีวิริยะ มีบาตรน่ะกุมข้าว มีบะกำกับวีนี้ เจ้าแม่นี้จะสร้างบารมี บ่มีเงินตั๋วเก่า แม่ก๊าก็ได้บ่ฟักแก้ว เปิ้นฮ้ องว่าเอาใจ๋ศรัทธา หลั่งไหลมาตึงหนุ่มมาตึงเฒ่า บ่ใจ้มีเงินนะมั่งมูลนะตูนเต้า ปี้น้องบ้านเฮานะพ่องจะปิ๊กแล้วเน่อ หนอเนย บ่ฮู้ว่าแม่เปิ้นจะปิ๊กบ้านไหน ยกมือบ๊ายบายหื้อปลอดภัยทุกท่าน คนตี้นั่งฟังอยู่หื้อมีโจคมีชัย จะเดินทางปิ๊กไปหื้อมีเงินแสนเงินล้าน ขอบคุณศรัทธาญาติโยมมาจ้วยสร้าง ใจ๋มาแป๋ง แหมน้อยก็จะกึ๊ดจะสร้าง แป๋งวิหารศาลากำแปงนา เจ้าแม่นานด้านสาธารณูปการเมื่ออายุ 14 โอ้ เริ่มสร้างตั้งแต่อายุ 14 เจ้า อ๋อ แต่เมื่อเป๋นเณรนะเนาะ ปั้นรูปเหมือนครูบาเจ้าศรีวิชัยหื้อศรัทธาตังหลายตึงน้องตึงปี้ ตั้งแต่อายุต้านได้ 14 เมื่อยังเป๋นเณรใหม่ๆ นารีสมัยแต่ก่อนเปิ้นเล่าว่าบ่ดีหมู่มารมาคุยบุญยาวบ่เกิด ซ้ำมาเกิดนาวันพัดวันต่างรัฐพญาจะตุ้ยหอยาครูบาตี้ได้สร้างก่อ เกิดวันพัดนี่วันครูเนาะไอ้เนาะ ใผว่าอะหยังตึงบ่เอาใจ๋ใส่ ตึงบ่ได้เก็บกำมาเข้าหู จะฮ้ายจะดีอยู่ตี้ตั๋วเก่า เรื่องไหนบ่เต้าเรื่องกู กำนาบ่ดีเปิ้นบ่เอาเข้าหู เพราะตวยฮอยครูสร้างไว้แต่ก่อน แม่นละเจ้า ฟังนักบ่ดี เจ้า ฟังฮ้ายเป๋นฮ้าย ฟังดีเป๋นดี ปากของคนมันเป๋นหูจอวอ บางข้องก็ด่า บางข้องก็ย่อ เสียดสีด่าทอว่าไปกู้ยัง หนอในแต่ว่าต้านเจ้านะบ่ถือโต้ษใผ ต้านหื้ออภัยหมู่เขาทุกสิ่ง ต้านปฏิบัติดีบ่ทำตั๋วเสเพ นินทากาเรเปรียบมันเฮนา จ้ะ เปิ้นว่าฟังหูไว้หูเนาะ เอาครูบาเจ้าศรีวิชัยเป๋นตั๋วอย่าง แป๋งหนตาง แป๋งถนน ขึ้นแผวตังดอยสุเทพ ปัจจุบันเฮาได้ขับแผวรถยนต์นา เจ้าแม่นนท์ได้สร้างถนนขึ้นดอยสุเทพ ครับ อันนี้เป๋นครูบาอาจ๋ารย์ เป๋นแบบเป๋นแปนหื้อ เจ้า เตียวตวยฮอย ก็ได้เป๋นตั๋วอย่าง เป๋นฮ่องเป๋นฮอยหื้อครูบาแม่สอยยาวิชัยต้านเจ้า ได้เป๋นลูกศิษย์นั้นเล่า หื้อต้านได้เตียวได้ไต่ แต่นาต๋ามรอยครูบาเจ้าศรีวิชัยละปูนตะกอน มีก้างคนฮัก มีก้างคนโหม ได้มาบำรุงกิ๋นตานญาติ จัดงานวันเกิดจะเอางามาอ้าง กลุ่มแม่เฮือนงามเปิ้นก็มาจ้วยกั๋น ห้วยยาม่วงเหนือโพด ห้วยยาม่วงใต้ เปิ้นเลี้ยงตำส้มก็ตึงจาดลำ กำแม่กำ กลุ่มแม่เฮือนงามเลี้ยงแผวตำข้าวโพด สวัสดีเจ้าสัวครับ อันนี้เจ้าสัวเน่อ เจ้าของไก่ ไก่หยังเจ้า ไก่ยูบีซี KFC อีกอะ ยูบีซี อ๋อ ยูบีซี ยูอะ หมายความว่าไม้ยูอะ บีไอ้บุมอะ ซีก็ใส่ถุงแช่วอะ ก๋านว่าซีแคทแมวนี่ ลูกศิษย์นะลูกหา มาตั้งงานโรงทาน กลุ่มแม่แง่เฮือนงาม บ้านห้วยยาม่วงใต้ ห้วยยาม่วงเหนือ ได้มางานเลี้ยงไว้ โรงทานเลี้ยงตำข้าวโพด เดี๋ยวขอสักถ้วยเน่อ แหมกำเป๋นดีใค่เอิ้น กลุ่มแม่แง่เฮือนงาม ใค่กิ๋นสักกำ ตำข้าวโพด ของกิ๋นนะก็มีนี่จัดหลาย มีตึงตำไทย มีตึงปู๋ปลาร้า อ๋อ เปิ้นเอาปู๋ไปแป๋งฮ้านเนาะ ใจ้ได้ แม่เฮือนงามฝีมือเข้าท่า บ่าวบาดปี๋ เปิ้นมาแผวห้วยม่วงเหนือ ศรัทธาแผวห้องห้วยใต้ เอ ห้วยม่วงใต้ ไทยนายจะไปฟังเมืองเหนือ เจ้าแม่เหนือ ถ้าต้านฟังเมืองบ่ได้หันลำวงเหนือ ฟังเมืองเหนือนะเจ้า ลำวงก็จะเริ่มแหมบืดปู๊นก่อน เจ้า บางคนจะปิ๊กมารำวง อาจจะเต้น อาจจะย้อนตวยกั๋นตังนา ม่วนใจ๋กั๋นตึงป้อลุงแม่ป้า ขอบคุณศรัทธามาเลี้ยงตำข้าวโพด กั๋นเองลวดขอขอบคุณนะ ไปแผวหลวงเปรม เลี้ยงเย็นตาโฟลูกชิ้นปลาเยาวราช ขอบคุณนางหลวงเปรม บ่าใจ้คุยโว เปิดเย็นตาโฟวันนี้เปิ้นนะคำ น้ำใจ๋เจ้าภาพเปิ้นตึงบ่เสี้ยง เปิ้นได้มาเลี้ยงตึงจิ๊นตึงป๋า โรงทานก็มีจัดนักนา มาตั้งงานวัดงานวาเอง แม่เอง ต๋าวันเย็นเลี้ยงพดคืนฮุ่ง เจ้า กิ๋นกั๋นฟรีตลอดงานไปเลยจ้า ก๋วยเตี๋ยวก็มี เย็นตาโฟก็มี พันนี้ตั๋วปอสะดุ้ง เปิ้นเลี้ยงเมื่อค่ำพดแผวคืนฮุ่ง เจ้า แต่ถ้าหลายปู๊น จุกเงินตั๋วเก่า อ๋อ อันนั้นแม่กาเนอะ แหมกำป้อกาแม่ขายมาหลายเหมือนกั๋น แถวปี้น้องแม่วางสันป่าตองปู๊นเน่อ ปี้น้องศรัทธาใผมาร่วมงานบุญ ลวดไปอุดหนุนป้อกาแม่กา ร้านแม่ออนอนงก็มีใก้นี่เน่อ เจ้า น้ำชากาแฟมีหมด มีสปาตึงลาบตึงซ่า ของกิ๋นลำๆ เกียมมาบริก๋าร ใผอยากกิ๋นเป๋นขวดเป๋นตอง เป๋นกระป๋องดีๆ ลำๆ ไม่ว่า นะ เป๋นหยังเนาะ เจ้าแม่นุน สำหรับใครปู๊นเขตอภัยโทษ อภัยโทษนำมาคอกเลยอีนี่ อ๋อ อภัยทานนี่กะ อ๋อ เจ้า มันบ่ฮู้เรื่องไงกะ มันว่ากิ๋นนอกวัดใผว่าบ่เป๋นหยัง ตึงบ่ลงลังเนาะปี้น้องจาวบ้าน ต้านเจ้าก็ตึงบ่ห้าม เพราะเสร็จงานศรัทธาใค่ม่วน ใช่กะ สักกำ เพราะว่าอิดหิวกั๋นมาหลายวัน ปากั๋นเกียมงานจ้วยกั๋นกู้เมือง ห้องสมโภชได้สละทรัพย์สิน ใผใค่จ่อมออมสิน แถมบึดกะจ่อมเต๊อะ ฮะ มีออมสินตวยกาอ้าย มี โอ้ อ้ายบ่ปิ๊กบ้านเปื้อนแน่เลย โอ้ เรื่องออมสิน น้ำลายปอเหอะ อั้น บึดก่อนเต๊อะ จะไปจ่อมออมสิน ไปตวยใผ ไอ้แจ็คก็จะไป อั้น ไอ้เจมส์ก็จะไป อั้น ตี้ลืมบ่ได้ ไอ้เอิร์ธแม่ริม จริง เรื่องจริง ไอ้ตี้ชอบออมสิน อันนั้นก็คือปู่นง ปู่นงนี่หว่า ตี้ซื่อนี่จื้อปู่นง เจิญกาลินไปตวยเน่อ มันจั้งทำบุญ มันจั้งหุมออมสิน อู้ต๋ามความจริงนี่หายใจ๋ปอโล่ง แหมบึดมือซึ่งจื้ออาจ๋ารย์นง มันจะจ่อมขวัญถงออมสินแก่นใหญ่ เจ้า แหมกำ เพราะว่างานรุ่นนี้เงินเข้าบ้านบ่เถิงปัน เพราะรุ่นนี้เมียด่ามาอยู่ บ่ต้องจ่อมออมสิน พระเจ้าหื้อจ่อมฟรีๆ เจิญมาจ่อมพันนี้ ฟรีเลยพี่น้อง โอ้ ยัง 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 จ่อมเสียอารมณ์เว้ย โห อย่างอู้อย่างอั้นน่ะ อ้าย มาแล อ้ายฟรี ตี๋นปื๊ดอะ จ้างปี จ้างซึ่งมาแล ฟรีนะ โอ้ เสียอารมณ์ เสียอารมณ์ โอ้ มาใก้ ฟรีก็บ่เอาว่ะ โห อย่างปิ๊ดหน้า บางคนจอกคนแจ้งอีแม่พอรู้ ไป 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 พันนี้ ไป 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 อุ้ย เข้าโก๋นปะมึงอะ ไป เพราะเข้าโก๋นน่ะมันแมงฮอกแมงหน่อยพวกกะอ้าย หน้ายังจ่อนนี่ แรงเข้า แรงเข้านะฮะ บ่ได้ท่องนะบ่เฮ้ย มันฮู้ว่าหื้อเปิ้น ไปท่องอ้ายสุวรรณปุ้น แล้วอ้ายมันงามบ่อนใด อ้ายจะท่องใผ หัน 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 สวัสดีเจ้า ก็เอาเข้า เข้าอะ มันว่าหื้อเจ้าแง้วอะ เจ้าน้อยอกหมองใจ๋ มันไห้อย่ามาหัว อย่าไห้ตวย อ่า บอก บอก ขอบคุณครับ ก็ได้ต๋าม อันนี้ของแม่หยังฮะ แม่หยังเจ้า แม่บ่บอกจื้อเนาะ เออ บอกหน่อยเต๊อะ ถ้าอยากหัวจั่งซอฮ้องหลายรอบ ขอบคุณนะแม่เน่อ ขอบคุณเจ้า ก็เปิ้นจะจ่อมออมสิน แล้วตั๋วมาจ่อมเจ้าจ่อมฟรีอย่างใดอะหมอ โห ก็ออมสินนะ ออมสินไอ้เหี้ย บ่ใจ้กา บ่ใจ้จะใด โอ้ บ่ใจ้ออมสินอั้นกา ออมสินเนี่ยหมายถึงว่า ป้อก๊าเปิ้นลุกลำปางมา อ๋อ โฮงงานเซรามิกเปิ้นแป๋งออมสิน ฮูปหมู ฮูปกระต่าย ฮูปอะหยังมีหั้นสะปะเปิ้นขาย เปิ้นขาย เริ่มต้นแก่น 59 บาท เอาไปซื้อออมสินแล้วเอาสตางค์จ่อมไว้ อ๋อ เอาฮอมไว้มาฮอมกิ๋นฮอมตานเปิ้น เออ เออ เจ้าเข้าใจ๋ผิดคนเดียวอี้เต๊อะเนาะ บ่ใจ้ออมสินตั๋วจะได้ บ่ใจ้เนาะเจ้าเนาะ อันนี้มันออมสินมันมีเจ้าของเหรอ เออ ไปนับได้นับจ่อมบ่ได้ บ่ใจ้ออมสินสาธารณะ เออ ว่าเล่นบ่ได้จันติ๊บเจ้า เจ้า ขอบคุณคุณแม่เน่อ เอาสตางค์มาหื้อเป๋นขวัญถุงเอาไปจ่อมออมสิน ครับ เจ้า แหมบึดนี่นะ ก็ได้ค่ำลงแถมหน้อย เปิ้นก็จะแห่ครัวตานกั๋นอยู่ โอ้ แต่ว่าเปิ้นก็แห่แล้วนะ เจ้า แต่วันนี้นี่เป๋นครัวตานหัวหมวดก็จะเข้า เจ้า ครัวตานต่างบ้านตี้เปิ้นดาเป๋นต้นคาต้นเงินมาก็จะเข้าต๋อนแลงนี่อยู่ เจ้า เดี๋ยวเฮาจะได้สลับสับเปลี่ยนช่วง เจ้า เอาเป๋นซอซิ่งกาต้อนรับครัวตานเปิ้นกาเป๋นเสียงเพลงกาอี้ลู เจ้า เนาะ เจ้า แม่นละเจ้า เดี๋ยวเปิ้นจะเซ็ง เจ้า เดี๋ยวเปิ้นจะเซ็งเนาะ เอาเสียงเพลงพ่องเนาะแม่เนาะ เจ้า อันเอากำสุหมอกสุมาเปิ้นเหียเนาะไอ้เนาะ เจ้า อันน้องจอนว่าเต๊อะ เออ น้องจอน ได้เลยไอ้บุญ ปี๋หน้าจันติ๊บจะเปลี่ยนจื้อนะครับ เจ้า จันติ๊บพันนีบ่ซอละ โอ้ บ่ซอแล้วใหญ่ๆ น่ะ จะเป๋นไอ้โบก็ จะเป๋นอีโบก็ไอ้บุญ ซุ่นกับวันค่ำ บ่งามเว้ย อีโบยบ่ดอก สาธุ สาธุ ขออนุญาโต ตะเก้ากำมาปาโล ตะกี้ตะเจ้า อันว่าไอ้บุญขี้โบ ก็มันจะแนะนำตั๋วแล้วอีก วันนี้ไงมีงานของครูบาเจ้า ศรัทธาก็ตึงเลื่อมใส เปิ้นฮ้องว่าครูบาคิว หรือครูบายังวิชัยไหน แม่ในปี๋นี้มาค่อยอายุได้ 28 ไปลืมตี้อาจ๋ารย์ติ๊บบอกนะเจ้า ซ้ำว่าครูบานะ ซ้ำว่าเปิ้งมา หรือว่าปี๋จอ เฮาได้หมายแขวน สันหังปากั๋นมาแวด เป๋นตั๋วเปิ้งหรือว่าปี๋เกิด เจ้า ปี๋จอขี้เสียนดอกหมากนะ ขี้ขากดอกปอ จ้างปี๋จ้างซอก็ได้มาซอฮ้อม ขอยกมือไหว้ขอไปเมื่อสาเป๋นลูกศิษย์ลูกหาครูบาตันตาย ขอยกมือสานะขอบ่ามือไหว้แม่เอาว่าปัจจัยมามอบเป๋นขวัญถุง ซ้ำว่าบ่บอกจื้อบอกนาม ขอบคุณรางวัลมาปันสองคนนา เจ้าแม่นางแก้วจะโป่งลงวางพักหื้อจ้างปี๋ จ้างปี๋ ใครอยากกิ๋นต๋ำส้มแล้ว เปิ้นมาปิ๊ดยาละต้องมาตั้งเมื่อกะตะ ไอ้สี่ยิ้มหยัง เปิ้นมาปิ๊ด ยาละนามาตั้ง นั่งใก้บ่าวกะ เอ็นดู เฮ้ย เดี๋ยวคุยฮอดปะ จ้างปี๋ กำเดียวพันนี้จะพักเสียก่อน นอนใน ไอ้บ่าวขี่รถเครื่องไปไหน เฮ้ย เป๋นดีละใครนั่งตวยเปิ้น โอ้ ไปไหนจะไปหยัง รถป่องอะ อ๋อ อุ้ย อีขางเจ้ากาจันติ๊บ เออ ฮู้ไปพ่องกะ ขางไผ ขางพันนีนะ เอาไว้เลี้ยงผีฝาย สุมาสัตว์หังตังหลาย มันฝนตกใส่ทราย กำเดียวก็เยียว เสียงดีเนาะ ลวดจะนะสัตว์หังกิ๋นปังกิ๋นข้าว บ่ใจ้หาเจ๊านะ ปอ 4 โมงไป ส่องเอาในวัดก็แต่พ่องเลนพ่องอา บกพร่องขอสุมาอภัย นายแม่นายเล่นกั๋นล้ำไป ศรัทธาก็จะขุด เจ้า แต่เจ้าลวดขอขอบคุณแถวแม่นงนะเจ้า เปิ้นเอาไก่ทอดหื้อจ้างซอ ขอบคุณนะแม่นง ยังมาเบิ่งอังริการไก่ทอดตังหลัง หอมดังสอดสอด แม่นงเปิ้นยังยกมามอบว่าเจ้าของขอบคุณเจ้าแม่ แหมต้องขอบคุณนะปี้น้องนะ แถวงาห้วยฝาง ตี้มางานร่วมงานกับครูบาเจ้าตา ขอบคุณปี้น้องตี้มานั่งรอเป๋นก๋ำลังใจ๋จ้างซอกู้นี้ โอ้ วันนี้นี่คนนักแต๊ๆ นะครับ เจ้า วันค่ำ วันนี้ซอบ่ม่วนสำนวนบ่เข้าปี๋ ศรัทธาน้องปี้ใผไปเก็บใส่ใจ๋ ขอฝากไว้เป๋นลูกเป๋นเต้า เมื่อเฮาได้มาเยี่ยมมาใจ๋นาย เจ้าแม่นี่ฝากจันติ๊บพันนีกับคณะเจ้าภาพ เป๋นกำดี จ๋ำบางทีก็เป๋นกำหยาบ คนฟังกั๋วเปิ้นจะหลาบกั๋นอย่างซอ บ่เล่นเจ้าก็กั๋วบ่ม่วน ใบบัวว่าเล่นกั๋นไป หมอกหื้อมันคุ้นมันหนัว จุเปิ้นใค่หัวบ่ได้ จ้างซอแม่ญิงเป๋นผิดลมผิดเดือนนะครับ เราต้องเอนจอยอยู่ตลอดเวลา ได้ยินหลังมือบุบปากอีนี่ก็มา มันเป๋นด้อยปากกะ เออ อีนี่เป๋นด้อยไว้ ไม่ได้ก็ ก้อยฟังไปเต๊อะเอานา คณะศรัทธา ห้วยม่วงใหม่ ตึงบ่ว่าบ้านเหนือบ้านใต้นะ ปี้น้องไหลมา ในงานมาฟังซอพันนิ่งจันทร์ติ๊บ ใผไหนจะไปว่าหื้อกั๋นนา โลกมันยังกู้กับธรรม จ้างซองนั่งหามแต่พ่องเล่นพ่อง แต่พ่องเล่นพ่องขอโปรดอภัย มองใหญ่กับศรัทธาปี้น้อง จ้างซอว่าเล่นแก๋งละไว้เป๋นช่องแนวตาง กำใดละตี้มันละบ่ถูกลิ้น บ่มีดุกหลุดหลันหลันจักขอสูมา คนฟังก็เดี๋ยวจะโป๋งลงว่า ยังก่อน ขอบคุณนะเมตตาครูบาติดต้องโทรหาจ้างซองกู้ทอง เอาจ้างซอเป๋นแผนกรับต้อนนะ เอามาจ้วยกั๋น จ้วยงานเปื้อขอพันนี้จันทร์ติ๊บวันนี้มานั่งก๋างถาม น้องพัชรีและปี้อ้ายสุวรรณ สวัสดีป้อเลี้ยงนัดสมเตี้ยตวยเน่อ สวัสดีเจ้าไอ้นัด โอ้ ครัวพีรพัฒน์จะขอต้อนรับ บ่ได้เบิ่งได้เหงื่อ บ่าเดี่ยวไอ้นัดไม่เอาหากั๋นแล้วเน่อ เดี๋ยวปี้น้องจะได้ฟัง แจ้งซอเสียงดี น้องพัชรีจะขึ้นมาซอบนหาม และยังมีแจ้งซอจื้อดัง อ้ายสุวรรณบ้านดอนเจียงใหม่ อ้ายสุวรรณมนต์เสียงซอ ยกมือยอก็ได้ยกมือไหว้ วันนี้ก็ได้มารับใจ๊งานท่านนาครูบา เฮาก็ได้มาหอมเอาซองเอาจ้อยมาอู้มาจ๋า ต่างว่ามาหอมงานนาครูบาเป๋นลูกศิษย์ลูกหาเจ้าต้าน พระยาวิชัย ครูบาเขียวต้านได้เมตตาศิลปินปื้นบ้าน ติดต่อก็เอามา มันเป๋นปี้เป๋นน้องสายเครือ ขอบคุณคุณป้อคุณแม่ ห้วยม่วงใหม่ ห้วยม่วงเหนือ ศรัทธาตี้ยังบ่เมือ บ่าเดี่ยวโรงทานเย็นตาโฟเริ่มเปิด เย็นตาโฟโฟวิดเหมือนกั๋น เปิ้นบ่งางรีก๋านกะตึงดิ่งอีลำเลิศ บ่าเดี่ยวโรงทานเปิ้นสมามาเปิด ขอบคุณเย็นตาโฟ หลวงเป๋งเรียนเจิญนะไปกิ๋นกั๋นได้ อ้ายได้มาฮู้มาหัน ตึงบ่หวาน ตึงบ่เค็ม รสชาติพอดีนะ อร่อย อร่อย เรียนเจิญกับมิตรรักแฟนๆ นะ เวลาลงแรงเจิญป้อหนานป้อน้อย เย็นตาโฟ อร่อย อร่อย ลูกชิ้นป๋า ลำลำ กำเดียวจ้างซอจ้างปี่ก็จะพัก ขอสัก 10 ถ้วยเอาไปกิ๋นตังหลัง อ๋อ พร้อมตึง น้ำมันจะเอาหื้อกับจ้างปี่ จ้างปี่ในห้างเรียกน้ำมันนะ ตับปุ๊ดไซรอนนั่นเด้อ ขอเถอะ ขอไปตับแข็งเขาเถอะ อยู่ไหนกิ๋นเหล้ากิ๋นยานะมึงเฮ้ย เขตวัดเขตวาอย่า มีสักหน่อยเหรอ อู้เล่น ไม่ก็อยากอะ อู้เล่นกั๋นบ่ดอก อู้เล่นกั๋นบ่ได้ ปี้น้องญิงจาย ตึงหนุ่มตึงเฒ่า หากว่าจ้างปี่นะ ใค่อยากกิ๋นเหล้าต๋าใสมับมับ มงมงนะบ่ว่ามือสึง มือปี่ ไอ้พวกนี้มันตึงบ่ถอยหน มันนะใค่อยากต๋ามาบมาบมงมงเซาะหาขันตั้ง เมื่อค่ำ มันยามลูก เวลานี้นี่มันยามแล้วลูก ก็เพราะมันเหิงมันกะเติง เวลาผ่อนาฬิกามันลงแลงเริ่มค่ำ จ้างซอเฮาจ๋ำเป๋นได้ย่าง จะปลงลงวางสักกำ บ่ใจ้จะลา จะปิ๊กหันหนีจันติ๊บ บ่ใจ้จะหนีละถาม เจ้าจะยั้งหื้อจ้างปี้สักกำ จะฮ้องเพลงมันๆ และลวดมาซอซิ่ง จะเอาเสียงเพลงมาแหมบอกตังวันแลง บ่หื้อพญาได้นิ่ง มีตึงเสียงเพลงบรรเลงซอซิ่ง เอาใจ๋ใจ๋ยิ่ง มาฟังบทนิ่งจ้างซอบ่าต้า ม่อนข้าจะขอนิดนาทีตัง ขอปลงวางซอ เป๋นวางสักกำ ขอปรบมือดังๆ เป๋นก๋ำลังใจ๋สักหน่อย